Nightmare Story Channel ကိုအားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။လူဝတ်စံကျဲဂမ်ဘီယာဝတ္ထုဇာတ်လမ်းလေးတွေကိုထားလွှင့်တင်ဆက်ပေးနေတာပဲဖြစ်ပါတယ်။ဒီကနေ့မှာပရိသတ်ကြီးကစာရေးသူမင်းစီဒရာအီသာထားတဲ့ဒေါ်နယ်ဒရာငါလားဆိုတဲ့ဇာတ်လမ်းလေးကိုနားဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်။ဟုတ်ကဲ့ပါဇာတ်လမ်းလေးကိုမတင်ဆက်ခင်မှာတော့ Channel လေးကိုလည်း Subscribe လေးလုပ်ထားပေးပါဦးနော်။ဘေးနား Notify Bell လေးကိုလည်းနှိပ်ပေးခဲ့ဖို့တောင်းဆိုအပ်ပါတယ်။ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးမယ့်သူကတော့ကျွန်မဖြူပဲဖြစ်ပါတယ်။နားဆင်ပေးပါဦးရှင်။တတော်လုံးတတောင်လုံးမိတိနေရကိုပဲကြည်ကြည်နှင်းများဖုံးလွှမ်းကဖွေးဖွေးထားလျက်ရှိနေပါတယ်တစ်ပင်ကြီးများသည်လည်းနှင်းပံများဖုံးလွှမ်းလျက်ရှိနေကြကငကူအတွေးရောင်များပင်လျင်ပျောက်ွယ်နေကြလျက်မြင်မာသောတောင်စင်တောင်တန်းကြီးများသည်နှင်းတူကြီး၏ဝါမျိုးထားခြင်းကိုခံနေကြရတယ်မြေပြင်သည်မြေသားတစ်ခွက်စာနေရာလေးကိုပင်မမြင်တွေ့ရနိုင်မှမိတိနေရကိုကြည်ကြည်နှင်းများကအတီအလုံးစုံသောတဘာဝပဝင်းကျင်ကြီးကိုညင်ကာလာကဝါမျိုးထားသည်နှင်းတို့ကရောင်ပြန်ဟတ်နေကြပါတယ်ဒါကြောင့်ညသည်အဖြူရောင်တောက်ပနေလျက်ရင်းမြင်ခွင်အဖုံဖုံတို့ကိုဂူတကူအတွင်းမှလမ်းကြည့်နေသူတယောက်ဂူထဲတွင်အေးထံကိုခံနိုင်စေရန်အတွက်မီးပုံတစ်ပုံကိုဖိုးထားပါတယ်မီးတောင်များကတက်လာလိုက်ကျလာလိုက်နဲ့တသက်မတည်းရှိမနေပါလုံးလောက်သောအပူဓာတ်ကိုရနေ၍ခန္ဓာကိုယ်ထဲမှသွေးများဤခဲမသွားကြခြင်းပင်မိဘုံနှင့်မလံမကန်တွင်အိပ်ဖို့နေရာကိုပြင်ဆင်ထားတော်လဲမအိပ်နိုင်သည်မိခင်ထားသောအသားခင်ကိုတဆုမှကင်ကာတကိုက်ကိုက်လိုက်ပါတယ်ရေနွေးနှင့်မျောချတယ်တခဏအတွင်းမှာပင်အသားခင်တစ်ကောင်လုံးနီးပါးမြကုံသွားခဲ့ပါတယ်တစ်နေ့လုံးတတော်ဝင်တတော်ထွက်တတောင်တက်တတောင်စင်ခီးနှင်လာခဲ့၍ပင်ပန်းနေခဲ့ရတယ်။ကုံဆုံးသွားသောအားများပြန်လေဖြည့်ဆည်းနိုင်ဖို့အိပ်ဆက်အနားယူမှဖြစ်တော်မူ။ဒါကြောင့်သားမွေးဆောင်ကိုပင်အခင်းပြူထားသောအိယာထံမှလဲချလိုက်ပါတယ်။တခဏအတွင်းမှာပင်မျက်တောင်များစင်းကြလာကအိပ်ပျော်သွားခဲ့ပါပြီ။သူအိပ်ပျော်နေစဉ်မှာပင်အပြင်ဘက်တွင်နှင်းများကအဆက်မပြတ်ကျလာခဲ့တယ်။လေယာဉ်လေးတတော်တော်ဖြင့်တိုက်ခတ်လာပါတယ်။နှင်းပတ်များသည်လွင်ပါလာကြပြီးဂူရဲထီရောက်လာခဲ့ကြတယ်ရာရာထင်းချောင်များကိုထဲထားသောကြောင့်မိဖို့မှမိတော့ကအားကောင်းစွာတောက်လောင်နေစေပြင်းပမှတိုက်ခတ်ဝင်ရောက်လာတော့လေကြောင့်မိတော့များသည်လူးလွတ်လှုပ်ရှားသွားခဲ့ကြပါတယ်ထို့နောက်ပို့ပြီးတော့မိအားကတက်လာခဲ့လေတယ်ထို့စဉ်နှင်းတော်တော်ကြနေသည့်အထင်မှာတဒံတစ်ခုကသွားလာလျက်ရှိနေတယ်ထို့သူသည်လွန်စွာမှဝါသည့်ခန္ဓာကိုယ်ရှိပြီးသူဝှက်ထားတဲ့သားမွေးအင်ကြီးကလည်းသုံးလေးတက်ရှိနေကထူးထူးထဲထဲမို့ခန္ဓာကိုယ်ကစိတ်ကြီးအိုးကြီးပမာဝါဖီးလို့နေပါတယ်။သို့တော်လည်းခြေလန်းတွေကတော့ပေါ်ပါသွက်လန့်နေတယ်။သူသည်ခုနားစရာတစ်ခုခုကိုရှာဖွေနေရင်းကဂူနစ်တူသောအရာတစ်ခုကိုအမတ်မထင်ပင်တွေးသွားခဲ့လေ။ဒါကြောင့်ခြေလန်းများကပို့ပြီးတော့တွက်လာခဲ့တယ်။ချက်ချင်းလိုလိုပင်ဂူစီတို့ရောက်လာခဲ့ပါတယ်။ဆော့ဆော့ကအကြဆိုင်နေသောနှင်းများကြောင့်ဂူရဲရှိမီးရောင်ကိုမမြင်အခုမှမီးရောင်ကိုမြင်သွားတယ်။ရောင်နေစေခြေလန်းတွေကတန်သွားခဲ့ရပါတယ်။သို့တော်အပြင်ဘက်မှဆက်ပြီးတော့နေရွေးကလည်းမဖြစ်တတိကြီးစွာထားကဂူစီတို့ချင်းကပ်လာခဲ့တယ်။မီးရောင်ကြီးကအရှိန်ကြီးစွာပင်တောက်လောင်နေတယ်။တစ်ချက်တစ်ချက်တွင်ဂူခေါင်ပိုးအထိပင်တက်ပြီးမီးဆွဲတော့လေမီမလားဟုထင်မိရပါတယ်။မီးပုံနဲ့မလံမကန်တွင်လူတယောက်ကအိပ်ပျော်နေလျက်ရှိတယ်။လူပါကြီးသည်တောက်လောင်နေသောမီးပုံကြီးကိုမြင်ပြင်းကပ်စွာဖြင့်ကြည့်လိုက်ပါတယ်။ထို့နောက်ဂူဝမှနေ၍ဓာအားမှုတ်ထုတ်လိုက်ပါတော့တယ်။ထို့အခါတောက်လောင်နေသောမီးညွန့်မီးဆွေများသည်ဟုတ်ကနေစုငိမ့်သွားခဲ့လေ၏။မိုးကျဲသည်လည်းဖြက်ကနေစုနိုးသွားခဲ့ပါတယ်။တပြိုင်နက်တည်းမှာပင်လက်ကဘေးမှချထားသည့်ဓာအစိကိုအလိုလိုပင်ရောက်သွားတယ်။ဒါကိုလေတအိမ်တွေကဆွဲထုတ်ပြီးသားဖြစ်သွားခဲ့တယ်။မိဘုံကိုလမ်းကြည့်လိုက်ရာမိကြီးကရဲရဲမြတ်သားကျန်တော်တယ်။သူ့ရဲ့မျက်လုံးတွေကဂူဝစီကိုတိုင်းကနေစို့ရောက်သွားခဲ့ပြီးဖြူစွတ်သောတဘာဝအလင်းရောင်နဲ့ဂူဝကိုပိတ်ကာရက်နေသောတရံကြီးတစ်ခုဝန်ဖြူကြီးတစ်ကောင်ဖြစ်လိမ့်မည်ဟုထင်မိတယ်။မိမိကိုရံမူရန်ရောက်ခဲ့လေသလား။ဤကူကြီးသည်သူနေထိုင်ရာတိုင်းမြောင်တစ်ခုလော။မိတို့ပဲဖြစ်ဖြစ်မမီပေါ်ရံဘူးလိုစိမ့်နဲ့ရောက်လာသူဖြစ်ပါကရင်ဆိုင်ဖြည့်ရှင်းရဖို့အတွက်ဝင်မလီမိုးကျဲသည်လက်တစ်ဖက်ကဓာတ်ကိုကင်ရင်တစ်ဖက်က
Tamwe Autopsy, Miji Gemiago, Jacalaya, Miji Gemiaga, Shagene, Shagene. Miramia Damalake. Mimimui Bane, Don Miangu Moluba. Guwadu Yeni do Tama, Adantra Lavare. Toka Tama, Wimpu did come hope, Ludi Opsini Tango, Dila Yavare. Kimia Padule. Kayidova, Don Winalu Yamla. Gomili, Lageva. Miji came a lane yoga, Luaji canagogo, Dita yo, Mindu Yavare. Dilam mi yango yo, Jamala. Delagaro Yavare. Doga apionite, so be made, the digaro shinide. Mido diga agambi, then is a masurago letide. Bimaliga, Tonya di yam, daikebamu, Tanina balu, Yangi ravale. Don molai luba. Ba, Kimia molida, hola, Mapsinina. Ailo Mapsinina go, Pian locera. မယုံဘူးဆိုရင်ကြောက်လက်တွေးပြမယ်လေလူဝါကြီးတီတပေးတတလောက်ရှိထင်းချောက်တစ်ခုကိုကောက်ယူလိုက်ပြီလောဝါဘော်ကိုတင်လိုက်တယ်မျက်နှာရှိတပေးမရှိတရှိအကွာလောက်မှာလောဝါဘော်တင်လိုက်ပြီလောဝါဘော်မှာထင်းချောင်းသည်ပစ္စလက်ပြလိုက်တယ်လို့လွှင့်ထွက်သွားပါတယ်ကဲရှုံးပြီလားရှုံးပါပြီဗျာဒါနဲ့ခင်ဗျာဘယ်လိုကြောင့်ဒီလိုဆွဲရင်မရှိနေရတာလေဒါဆွဲရင်လို့ခေါ်တလားကြောက်ကတော့မထင်ပါဘူးဗျာလေးကျင်ရ
singgalali, nak tua kulu aje niti yang lagi dawe. Kau mami, terkulu aje dawe. Migo mau nangaiyo, bacaanle. Dahle cang siwale. Tapi me, biar biar bu kali kelas seni malam tibu. Jauhkan aku ma biar biar ke, asal ane lau jiwa la biar. Dah migo dahle dah biar, kemian migo mau nai suro. Jauhkan migo dah mau na, mina setara guru sawale mesui. Kau tapian le sabo biar. Luar jika atau kian tersuku Julai ka, amanan pelu-pelang pun sani deh. Datang dekat nak dua mabe, atau kian gap jek kene su kongtua kebari. Ayuh kubin tercucu nemi aw, wani lai deh. Taru ya, taru, caya nemi ka, pengli deh, ya, pengli, hola. Jela wani kena gugia pengli deh la. Enak kulo, mama mika mabe. Jom ni ka, peng deh deh lih ya. Ayuh bawa aje biarkan kami terlalu baik. Langsung ini, tolong jualan ini terlalu baik deh. Kurang, kurang bangsi pelajar apa? Tujuan itu adalah memang minat dua bu. Ngapang ibu bawa kami, bayu bawa yang dua terlalu baik. Sensi mana sebab terlebih demo di lal. Nampaknya bu mama lima, pengen terlalu betul mama kacau dua bu. Jauh biar dah jadi deh. Nampaknya yang di bawah, nampaknya yang garu mau mati. Adi esok jangan mati bu. Jauh ke amma tanya tadi lah. Kena aje mila. เขยวยานี่ลากี้ยาเรียดว่าจะรอเป็นแม่หนีมาเว้ยไอ้ไรดอกไอ้ยานูมาขมยาจังเปียบยาบอบยาไม่เช่นเดียบาบอบยาเจ้าก็ดีทับบุบีดอกว่าลามาสูรุไอ้ช่อทารีไอ้ซาเลช่อทารีขมยาไอ้หมวยไอ้ลีชาวบ้านเลยเจ้าก็จะไอ้จันนุเว้ยจะมีหลังมีปีไอ้ยี่วันตัวละเว้ยเกิดอะไรเจ้าเหยียดจังกูลุยนตุเชียนเปียวไหมไอ้พิมพ์ปีบอบยาเจ้าเหยียดมีวันปากาจอดีมาถึงเขาสายาเลยเสียงเลย ทำไมเนี่ยมาเอามาใส่ยาบุจะขาดเลยจะกวยเสียนเอาเลยจูบีอ่ะเต้าตาเดียวสาบยาลูกจะกวยอุซาบีบีดอเต้าสิเลยตัวเราอ่ะง่ายแค่จ่าเลยเดียมาจะรู้มีตาสูตรตรงยาจอดได้ทิ้งเขาตัวจ่าเลยจะก็อัตลีเนี่ยมาพีทพีฮาระก็ชูเตอร์แล้วไม่ช่างไหนด้วยบุไอพี่เอ๋ปะคงบอกอะไรยาเลยไอพี่เอ๋สบอกว่าความพี่รบบอกยาต้องยังสิลงจบยังดูเนี่ยไม่อยากทำเองยิ่งช้าเนี่ยจะก็รอกูต้องนอนเลยทิ้งเขาตัวเลยสูบีไม่ ตุ้มยาตนาลูปีทาร์เรจะมาดูอภิรักษ์ช่างกูอาบจุยาลาบอช่วงนั้นเป็นที่ขอมองแม่ขอลูกอาจีดีตุ้ยแต่เขายังแสดงกูเสียวิบยอบยาบาร์เรจอร์เอโกยังนิจจาตอมีตาสูตรตัวอุ้งพากินเชตุดีมองแม่ลีกูเขาบอกมาในวิอากูชาลัยบาร์เรเกต้าที่น้ำมันเองอภิรักษ์หัวหน้าอุตวาบีเทงเขาเลยเอาไหมอภิรักษ์เปียมันลามาเช่เพื่อมาตัวยาบุนอโอเค มีกี่งาต่างเงี้ยกูมองพี่อาตาเด็ดเช็คไปไล่ไปเลยซาบีซาท่าตาอเมริกาติงเจ้าดินี้อาเวสังเลยเป็นที่เอาเชโก้เชลเลนเปเกบีต่างเงี้ยกูติดชาสว่ามาเกะกะทั่วตัวเกวารีอเมริกาได้เลยไหมมาไล่ไปในตาเอ๋หัวบ้ามากะจุดจุดบอเรกเวต้าอุดจุดปีรอตุ้ยเซาจ่าเลยไหมต้าเดียวเทนดีเกียมาหัวเจ้าลุลาต้าเจ้าเทนไหมทุกข้าพักเงี้ยพี่ตัวเชียวจ้าสุระมาเจ้าอยากหูตาเอ๋แต่ที่ชี้อะไร อภิรุมิมิมเปียงลากันไหมน้าตาโอเคตามมาเจ้าตัวบ่าวอภิเนี่ยมีมิมิมเปียงลากันเนาะอีมาตาเอ๋
ခိုင်းလိုပဲတတိယောက်တဲ့စောကစားရင်နေခဲ့နော်ဟုတ်ကဲ့ထို့နောက်ကြောက်ခဲကလေးများကိုကောက်ကတယောက်တဲ့စောကစားနေပါတယ်မိခင်ဖခင်တို့ပြန်လာကိုမျှော်ရင်မျှော်ရင်နဲ့အပင်းကြီးအောင်မှာအိပ်ပြောသွားခဲ့တယ်မိမြကြောင်အိပ်ပြောသွားခဲ့တယ်လည်းမသိသူကိုတယောက်ယောက်ကလုံနူးလိုက်တယ်လို့ပဲကလေးထထတော်မိလောင်နေပြီနားထဲမှာအတန်တန်ကိုကြားလိုက်ရတယ်ဖြက်ကနေဆိုလန့်ပြီးတော့နူးသွားပါတယ်နားထဲမှာတဖြစ်
Niyama taya lai doa ka, domi lang li digu dui lai yare, mikin pa kendo, tinko yan trat doa do niya pshin ni re. He, ape, ame, mong me li di chao le chao, miwa na pa adua le, say bu doa ke yare, da chao, tipin ao ma di trat la ke maare, domi lang di pesi go di re. Mikin pa kendo go, shayan bin aga mishi yue, lama jeng jeng le cha maare. Lang joi ni domi di, bigo ba, pa wanga gu sa la ke re, mong me li di, Tommy Ilgo, Yang Ni Kelevi, Nipu Shenga, Tuku Hala Kere, Toka, Chau Ajibi, Muwa Lido De. Hugu Lemepji, Tiku Lemepji Ni, Tiao Te Yaka, Misi Tenghe, Na Tenghe, Pshini Mi Mare. Liya Pinyui, Limyan Soa Gusa Lang Juan Da Tommy Di, Mamma Ligo, Shima, Nao Ma, Bi Ma Oon Yanga, Wam Yuyan Lai La Kelevi. Luga le ti, aga le mishi pian yui, a jeng jeng ka ka le cha re. Ti bhi zao ma pshin mani gong yong bhi ro tha re, sep ji re, le re, gong tha re, bhi yin ne ngu ba re. Diyao te, ku gu ya me ni bhi pshin to, mang me le ti, mi ba gu dren cha ka, ngu bu yang ka lue bhi, mi tu miya ma dren nai do ba. Nau ta jeng, le cha toa bhi ro, yo diya ma tha nai do. Lan shi ti bian ji nge chou nui bei bang du gu hou ke ne su wam yu la ke do zhong mi di mao man li gu le wam yu ya le ta gan lao bie lu ba ro de chou se ma tu wo de wu di yao ga gao chi lai di be tu ma ma ti lai che chin lu lu bin ni ya ma pi thwa la ke ba de thu tu pi bon ga che dong ne mi ji ma thi da lu bin le de ma pi ni da lu thain ya bi a we lou khat tan mya gu le ma cha ya thu cha de ga thu tu yi khan na gu di nui thui la bi Bana mui pian ni de. Mang ma ka ro, jau a ji ga, miya long ji rui gu mai ta re. Do pi ta ni ya gu yao duen, sa ma pi ro me yat tan toa ke ba re. Tu tu di, mang ma gu ao tu cha pi lai de. Mi mi ya ke ten la du gu ma ye te ye mo ji lai ya. Ani yang en ji, ani yang bao mi ro gu wu sen ta pi. Ao to wang ga le, ani yang pi de. Ka ma le, pu mi tu ta to, ju ni yang gu si nao ta yi. Ani na sa gu ro cha ta pi. Zilin shen tan do mnena pa shen. Mi chow ni tala gali, ma chow ne ti bia lo la ke vi. Api ne mi ro ka u, turu pe ma le. Mi pi ne ambi ga. A cha ji sao ni ya me. Ta bi me, wa ma ne ba ne, mi nye api ne mi u du jen na lo ye. Pa pi shen tale, pio ba. Ta tai pe ne, ta mi mo wa sa jen ne, lu wa di pi shen ne. Mi ye sen na bi wa si ya me, yo, lo lo se sa bi da li u sa lai. Tu tu yi lo wa bien mo ma, angwi ta thong thong tha ni to, san mong ta cha. Mong ma li ti le sa lao ni ta chi, mong gu yu ga, angan ma ya sa lai pa re. Sa tao pi to ka, sa lao jen mia piao toa di pi, a in ui pi piu la pa re. Ke, mi ti na ma ve ni, pe u ma ma toa ne no, mi u ku ni pi me tu yao la le me. Mong ma li ti, ani yong wu sa mia ne lu gu, angye to ji pi ji lai pa re. Ta ye san na ri, ma za gen pi la ke ma ba gua. ฉันไม่ว่าสายไหมรู้ว่าจีบฉันอะไรไหมมีพี่ฉันอะไรฉันอะไรไหมงั้นเลยเลิกกันสายลิชิดีลูกไม่ต้องมาพี่ตัวยามากเว้ยอยากจ้าสุดละอามังเงียบุแต่ที่ชี้ยามีไม่เจ้ายามุเปลี่ยนเบี้ยวสังแต่ที่ชี้ยามีไม่เจ้ายามุเอ๋เขาไปท้าสู้งาตัวเราไหมตอนเลยที่นี้อันนี้จะพูดว่ามันไม่ช่วยเนี่ยเขาไปละเขาแก่ทุนเอาทุนดีมองมาเลยอันนั้นมาทัดตัวเก็บอะไรน้าพักกูลงว่าเป็นเลยไม่จีรอแต่ที่ชี้ยามี ไม่เจ้ายาบูมองมาเลยดีอ่างเงยใส่ลิ้นเชื่อเวลาเกิดดีเนี่ยทุกสิ่งก็ได้เลยจุนจุนอยู่ในลิ้นเราเลยตัวยันในตอนนี้ยังดีเปียใส่เอาเนี่ยนี่บีเปียใส่เมียก็จะกำบีจะกำทันหลังชาร์ร์มองมาเลยที่เราโก้ใกล้เคจารีเราเลยตัวต่อที่นี่ยังในจะพูดว่ามาไม่ช่วยเนื้อมาเกิดตัวสิ่งก็จะเราเป็นมันเราเป็นปีปีเราเนี่ยนี่มาเลยเปียใส่จุยก็รอ ตัวยาชิรากุเตจิเมจิเป็นไก่เคทาร์เลยเฮ้กะลีที่นี่ยามาดีเอาเทปาโลนี่อะไรจีซันแต่น้าเสียเฮ้นี่มีบ้านหรือเปล่าเป็นมาเลย
ทุกสิ่งแม่แม่เดียมอยู่แต่มีจิตเดียวกันอนาคตยาวนานไปเลยกลิ่นยาเป็นไรจ้าแต่น่าเสียบากเว้ยทำไมเลี้ยวว่าสายบ่มียาบุงาขอตัวมาบาดีมีบาริกามาจุยนายดูที่มาลาพิธาจารีเทมาเย่ทุกมือแต่มีจิตดีมามาเลี้ยงกูอยู่น่าแต่ตัวกันสักคะแนนสูงเก้าที่กาขอตัวเกลี่ยเลยอันมือแต่มีจิตดีมามาเลี้ยงกูเองดูขอตัวไปชีโมโชสิงาเอาไว้สร้างเสียงไปเลยงี้เสียงกลิ่นยากูบอกมาเอาไว้สร้างมักกะเข็บบุตร กลิ่นดีตุกุตุจิกาทุ่งแซมเช่นนี้มีบาร์เองกลิ่นยาเป็นองค์อาจิวิอายุบ่อยี่เต็มเช่นนี้ไปเลี้ยงยานี่เอาสลองกันกลิ่นหูตาหน้าไปว่าเลยอ่ะจุ้ยมวยจ้าบาร์เองตัวที่จุ้ยดังจุ้ยว่ามหัศจรรย์เลยสิบว่าการอ่ะเต็มเต็มชีบาร์เองแต่ถ้ามีการมาชีมองมาเลี้ยงกูเป็นตามแบบเสียมวยจ้าหน้าเกียร์เอาว่าสายวิเจ้าหญิงก็ปูบีรอดตามมาเองขณะกูกำลังว่าพี่ลาเองตัวต่อมองมาเลี้ยดี มีบ้านในปากูตรียานี่มีเลยจอดรถเดินเตะสองตัวเก็บไปแล้วเทมันนี่มีเลยตัวมาเอาเลยจอดมีลูกยางกูทับยี่จ้าบีน้ำมันมีมีกูไล่ปีรอชาจารอมีละตัวเกตเองเกตีเอาไว้ในเน็ตลูจีสกายาสุเลยอาจารย์เจี๋ยสาวนี่ยามีหูโตสกากามีตีเทปไปเลยกลิ่นปีบีทุ่มยาทีมาเส้นซาเตตอเลยมีบ้านในปากูรอไม่ยานี่มาเลยสิเทมาเลยมาตีบุหูเทนิเซบ้า ตัวต่อจะขาดยามาแล้วจอมีเย่ป้าตัวบีตีส่งตัวเกียร์บีหูเทงเกติกามาจากคณะท่าจังจอมีจังหูตัวด้วยกาวิ่งเวลาจะไปอะไม่พอมามีหลังในตีกูมีเลยเลยยังเปลี่ยนไรเดมีผู้เดมาเทมีจังหลังในเลยเลยยังเปลี่ยนไรไปอ๋อตายทำไมยังกูมีเนื้อชะมาจัดอ่ะที่ลุงยังได้ไรเชฟเบลูเพียร์รอมาเลยมีเก่งอ่ะตาหัวเปลี่ยนมาอยู่เว้ยจูจังเชียนเปียร์ไปโชคามะมองมาลีกา ป้ามาไม่พอเว้ยช่างถั่วตัวจะไปมีไรมามีลินีตีกูไปเลยตัวมันยังเจ๋งเอาไว้กันเลยแล้วปีรอเมาจะไปจ้ารอเอาเสื้อกางหนาไปจะรอกวาดวิญญาณกามีเท้ากูไปแล้วเมาปีรอยังไหนมาเลยมองมาลีตีมีบ้าเย็นป้อมมาไม่เอาเล่นจะมาทารอใส่ชอลายบีบเฉยมือซ้ายมีบ้ามีอ่ะป้อมมาเลยแต่ย้อนเสียมยาลาเก็บไปมองมาลีงานนี้ช่างเนี่ยช่วยเรามาไป ในกูยกเปล่ากะเมื่อไหร่กะสาผัวยกประมาณพังเอลาเกตีเจ้าท้าต่อเลยตัวอาชาพงศ์จีเจ้านามยาจะปูวิโรวานีต่อจากปีตาลีปูจีหัวเปล่าแข็งยาวาลีเชตโตเจ้าจังมันดีร้องมือสามีบามยากาเลยตาหูเอมาดาซาเต็มปีบาลีตีซาเชนซาลังกุระพัดแจกเขบาลีมองมาเลโกเอนินาเจมยากะว่าจีหูขอจารีมีวาอิชาลงงานกูวันปีรอกุนีเลยลูวาตลอดเล่าเล่ายามา ลิ้นเพียงจีมีสีตัวแหลนในบาร์เลยตัวต่อจะนี่จะช้าว่าจะวาลาตีเนี่ยนี้อาซาเลยปูบีรอจีลาเลยตัวต่อมีบางอย่างก็รอมองแม่สาหน่ายนอตโลจุยบาร์เลยมันอยู่เนี่ยมามองแม่เจนสุดคู่กะแล้วตัวเสงมีบางกูจุยเลียนคันแรงแรงกาเป็นลีนิมอบีเนี่ยแต่จะไหลบาร์เลยฮะงาไม่ได้อยู่มีชูชาระที่เราจีเรนมีดาวกูปลุกเจ้าเนี่ยตัวเกล้าบาร์เลยก็ยังเชื่อใจกันรอ มีเงี้ยนี่ตอนมีบางกูอาจจะเต็มใจใจแค่บาร์เลยแต่ยังจุ่ยมองมาเลยดีไอพี่ออนเซนตายลุลีลุลีฮิอเมอเมตัวเดียวเดียวกะข้อนี้ตัดเสียเลยจะไหลต่อค่ะเจนเนี่ยมันแรงมากมาฉันนี่จะต่อมีวันนับปากูมันย้อนเลยแม่จุ่ยไหลยาบาร์เลยตัวยังลงตาเลยมาสวยเทนี่เซฟฉันนี่ตีต่อมีพายันดูกูกังสวาบิมันมีบาร์เลยเจ็บออกมาเซมีผิวต่อค่ะไอแม่มาแลนูปีต่อนูตัวเก็บบาร์เลยฮิ แล้วเสร็จแล้วงาไอ้แม่มันนี่ได้บ้าละทุกข์ใจมาไอ้แม่แม่ตีลายยาเลยเช่นเช่นมือสามีบ้ามีกูเปลี่ยนเบี้ยวบ้าเลยตาเป็นลูกที่มีในลูเล่ตัวลูกก็จีเรามาไม่ใช่จ้าเราบุญในตัวไปเอ๋อลูกเราบีเราไม่อยากไปหัวใจเลยมองมาเลยสนายาแต่งอารมณ์ยากูเป็นเพศส่วนกะกะอลูดานาบิวไปไล่ไปเลยมองมาเลยดูมีตาสูช่วยเลี้ยงไอ้มาชินเองมีเบี้ยวมีลาซาบ้างแกซาบ้า อันแม่มาเทียนชอบปอลาตัวอ่อนแทนเจ้ามองมาเลยไอ้หมอมาพิเศษตัวเกเรตรงนี้เองเจ้าเล่ากับอ่อนแทนไปน้าพี่มีบูเจ้าเนี่ยมามีกูจะรู้ทุเรียนชีตีมีเรื่องยังกะที่ยังกูทุเรียนชีนี่เลยบีทุเอมาอันมีตมีชีตีมีโอชีเนี่ยมาพิเศษไหมเจ้าอาจีกะกองปีรออ่อนเลยมองมาเลยดีทุเรียนกูยาวตัวบีเจ้าหลังเนี่ยตัวมีกูผู้กันเนี่ยมองไหลไปเลยมีเลดขนาดจุ่มมาเงยตัวหลีรออีทุกคำมองมาเลยสั่นตัดดีกูตีตัวเกจาวาเลย เจ้าเย่มีบาริกาเจ้ากูเชจาบาเย่เจ้ากาไอ้ลูจีว่าลาเกเรตัวตัวพี่ห้องอาพี่เนี่ยพี่จาลากูจาโรฉันลาจาเรตเทมาเย่พี่โอ
อาซาก็เลยจีรอทำไมแค่ไหนจ้าวตัวเจ้ากูเชื่อเลยแต่ไม่เบี้ยวจ้าวไอ้เราเจ้าเลยเตรียมมางาจ้าวเองอายุไม่สูงเลยส่งเพื่อเช่าไปรอไอ้ยันนี่ทุลังเกล้าอย่างอย่างปองอย่างปอลีหัวตัวตีตัวนี้อะคูตีนี้กูยาวลังเกล้าไปเกย์เจ้าเหยียจ้ากูเบี้ยวไปบีที่ยังไม่สูงเลยสั่งลิโก้เลยเบี้ยวไปว่าอ๋อขมยาเคยปั้นอะไรตีเราไอ้ไรเปล่าเจ้าเหยียจ้าวน่าตัวตียามาเปล่า ย่าตีหลานชัวร์ตาหมูเจ๋อสุดเลยไม่ตีตัวมือชีอันนี้น่าอยู่อาศัยอยู่อเมริกาว่าตีชาวอะไรรู้ว่าเราแข่งไงตัวต่อยากกาท่องทางมองมองจิ้นเล็ดตามมาต่อเชียงเอาจะตารูกาตัวอีกคนอับลากูพบยานในบ้านเลยพากินเพื่อตัวกาไปเบสยาจีอู้มองเจ้าเล่ลงงานเลยชีวาเลยหมูเจ๋อดีเล่เราจะแพ้ไปเบสเราจะแพ้เนี่ยเจ้าเชี่ยเลยเลี้ยชีในบ้านเลยนึกว่าจะไม่กังตัวเพื่อตีอับจี ดูการแต่งกายเนี่ยเป็นเอลูกเลยแล้วเนี่ยต่อจากคณะกูมาปูวีรอต้องเดินแจ้งขายลาบาร์เลยหมูเจดีลุงมาเมย์ช่วยกับเป็นมีเขียนกลัวลงเกติบชีวีพากิงอ่ะเอาการจีบยังเกติบเชื่อไปเลยแต่เอาสามชีเลยมาอีชาชีบีเชื่อวิ่งอยากให้เกิดสามยาบ่ปล่อยเลยมาเลติจักรที่ยาวสัวกูนี่ไปเจ็บไปเลยยาตีลาจวดด้วยวิจิตรตาจวดดูชูชีจารี ทุกทุกเทือนตอนนี้มีสุดที่ฉันตาสองจะว่าสองเลี้ยงจามชีมุสุมาตุบเชื่อไปแต่มีเดียวสิเลยจะเอาเลือดลาต่อจากเข่งเข่งจุ้ยหูมีปีชาจาวไปตอนนี้มีดีอาจารย์ก็อีวาตุมเข้าไปมีตีลาอย่างกูยาวลังเกสังก์กูเห็นปลาลังเก็บไปมือจีจังเดินพิษสงบอย่างวิเลี้ยงยามมีอย่างกูเวียอยู่ก็จะตีซาชาเลยจะเลี้ยงอย่างกูกูเรียนเล่าเดไม่ใช่สิ่งที่ทำอย่างกูเลยจีชูมาซาเลย แต่ว่ากางตัวเลยสิกับเปียบไปตู้โซกาลีมาที่ยาพิมูลาลีกางงมาแข็งต้องเปลี่ยนจะไปชัวตู้ยาตามยาตีตอมยามีมีพ่อตีที่ที่เอาตัวกูนี่กูไปจ่ายมือหลานเราไม่กันเลยตอมยามีสิบเปียลเปียบเชื่อตัวเกเรมีที่จังจังเลยเราไม่ตีทุกการยาตาเรามาอยู่แต่มีตัวกาลิงกางมาบอกไปมือตัวแต่มีหูไม่ใช่ไม่ใช่เปียงเปียงจริงจริงไม่เปียชาเลยเด้ ทอมยูตมีทุกข์ใจด้วยแรงเงินเสียงเสียงมีอุสุกาทอมยูตมีกูขอดูบาร์เลยนี่ยังเอาที่รู้จักกับพี่รามแม่ไปละแม่ไม่เลยมาเอาดับพี่รามมาเข้าไปพับเสื้อเลยนี่ตุ้มยาเกี่ยวกับเนี่ยเป็นแบบพี่จะอยากกับพี่เอาทอมยูตมีตีเลยรู้บ้างอะไรด้วยป้ายยัยแค่ไหนยาเลยแต่จีเองกูเจ้าเดอหมูพี่เดนี่ตุ้มยาเกี่ยวกับเจ้ามาตีแบบพี่ไม่ได้ละโอเคพี่ไม่ว่าเลยมาตัววาเลยเขมียาก็ตู้ป้ายยัยจ้าแม่ไปละเอ็มยาชิมายัยจ้ามุ่งแ
dua tu gua ngah caj yang si. Cuma aku lo piom ini dua tahun memari. Eh, nak gua dilu mampion ni. Aku lo tahun mana ngah caj nanti. Tomnya mesti ngah caj asa. Tersej caj pika caj ilai pare. Nongka tomnya mene tomnya tu mesti tiaw cang tiaw tiga lonsa kemen jeni tua cawari. Kengken cuy lidi. Apiu bawa wempi deh nau. Tani tca pobi dot la la pare. Asuhan kong pupun la romi. Anosa bengali punggong ni di pemang. Aladui seng tisa acai ma. Kala tamya tamaka, kala tami piumnya kabe, ayong saylan kejabare. Mei gali toro, tami le choma po. Dilo mengali diyao shira, juan le jati shire, gong le shire. Tapi me domya miye seka tate amatanya jire. Kala tarigo tari bichane, di mengali yu bubayin tari taja, anau shepi ramyum pisi ne. Juan ma achuga, juan tamya gu tari bichare. Domya mi gali, Mimi itu milikku, ting tabari, susah mari, lumbu sesai panggulo, bingbing ramye cemasi, layon itu sesan si mari, tuto sekarat konsu gering, tapi le, tapi pihne juaya la umawi, kuna longdaga, ti tay ni mampu, cemedu syapui deka, longdaga mesompe, orang ku tungjuba, cawcawia memat kau ku mewu kemaro, pialu lebi kau maten tete, eh shubin op pialu kembi nici tete. Oh, amie, tapi hari lo kaya samuri, peroma senja mampu, tiada amine bertalang ni tua ma. Tapi gua guang sa, tapi sekarang guang mampione, acai mudah itu mimaro, tiada we piot cara we, lo lo ne kiri piter dua, pobi rosure. Kengkeng cuit di, mungkin cuit menanggut pipi jisa mila bari, cakca tamnya ne bertalang, tanda ya sekarang mui amie piot bari, tu mialai mima gusene. Mimi kau apa cuti biro, mui puan lari, macam mana? Pakai ni betul ibu pemalai, payah ni dale. Si dia lah, dia songke bila hujue. Tuh dah mimi kau, lulu si ni kau, tu kaisan ni betul bi, mimi kau.
อันนี้ท่านจะต้องเข่งเข่งจุยดีที่เข่งดูป้อมยาตลอดสิทธาลีกาเลยก้าวลาบาร์เลยตัวโตอธิมัตย์เซ็งเซ็งนั่งลงท่าลีกาโรมีตัวกูมาเซ็งมวยซาตัวเลยเดียวโตตัวกูรอมยาสีจามีบาร์เลยตัวเราหมูเจ็บเองเข่งเข่งจินดีลาเนตแต่ไม่ดีเวลาคุยทายวิมยาบังอ๋อจะโดนล่าเนี่ยเมงกะลีเบย์ช่วยกูนั่งกันพิลาโต เข่งเข่งจุยดีอลูเวียมาเลยวันยากุนีจะไปตัวมาดีหมูเจนในตัวยาไรชิงเขามียาไรชิลเลียจะเอาแมงคากาในลงทางกูลงโน่ในตีเน่ยาตีลาจวัดด้วยวิจิจวัดเช่นตาตุ้มยาเน่ตัวมียาไม่ดีเช่นตาส่งพิบารีตาจังอลูโลมาซาจาเวโคสูไตไคซาเจนตุ้มยากาเจนซินิจารีทูเน่ด้วยมีกุยงตอดีนเมจิพิบารี ตัวที่จะไปจะไปอัดชูเนตูรู้เช่นตารุยเองกูเว้นบีทำยาไตเลชีเลยรู้ที่สุดดียาตีลายจวนนากูจะพี่พี่เนตเชิงเกลานีบาร์เลยมีกุ้งกระโดดอุ้งสองตัวทำยาพวดีชัวซิยูกูกำมีจารีชัวพี่มาคุยเด็กกังกาซีบีโดฮังมาเลยเดียวกาเจ้าเคทลองพี่เปียเป่าเทไลเดคุยกังกูทีมันเลยแต่เช้าตาออนไลน์บีเลยจ้าตัวกาเซ็งเงินเซ็งเงินพี่ตัวมาเลย ตัวที่เฉยจะขนาดเดียวมาเป็นชัวร์เลยกูยาวลางเกจารีแต่เป็นจริงเนี่ยป้อมยาต่อจากอเมาเฮก้าจานีบาร์เลยป้อมเห็นเจงกูเลยเนี่ยที่มาเพียรลีลาเองมาตาท่าตีจ้าตัวเองดูแลยาอีอุตส่าห์บุเช่ทอมยาไม่ชนะตัวกะลาเกบาร์เลยไอเนี่ยมาเก่าเก็บไปได้ตัวก้าประเด็นที่ก้ากูอยากชูก้าพิเศษจะไล่ตัวเลยฮิไปเลยไปเลยทอมยาไม่แล้วไปรอหนูตัวมาเลยไอยามาลูเลวี ถ้าไล่เด็กก็ลูกเดียวก็ประเด็นเบามาดเส้นเล็กแน่เวลาก็ทอมยาไม่กูบอกกูพิจารณาก็ความสิไล่ไปทอมยาไม่ดีลีบินต่อขนาดกูจีพีซีท่าเจนขยันต่อเจ้าไม่ใช่ไม่แซมเป็นพิจารณาอีมีกุ้งกระโดดดีอันแม่ไม่เทงกิสาพิจารณาเกิดต่อเลยที่จุ่มมาเต็มมือตัวเกียดีหลายเห็นกิสากูเป็นแต่เทงก็ไม่เลี้ยวตัวเกียบาร์เลยทอมยาไม่ดีลูลุนเลยยังสิ่งก็อันแม่จะแม่หมูจังตัวไม่ได้นอกจากมาตัดยาตัวก็ ฮอริมาลูโยลูลูลาซาบาอุนโตทุกครั้งก็ตีทอมยามีเป็นสกุลละวันในไปหลายปีเท่าจีซังตีตัวไหมทอมยามเชื่อเลวิงกูเท่าท่าตัวเจ้าทอมยามีเจ้าตัวเลยอเมาเดมาทุกทุ่ยมีนางกามาเตะกุยทอมยาละก้ามาเป็นลูลาแต่มีเข่งเข่งจุยตัวเลยสู้ยิงตัวมีบาร์เลยทุกสิ่งที่เอากาชิ้นประเด็นเป้ามาเป็นเวลาเลยไอชิ้นที่เขาเกลือพูนในบาร์เลย เข่งเข่งจุ๊ดดีมีเกี่ยวกับแตงจ้าและนู้เสมาทำยาที่เอากาแค่ในกูเวลาบีตัวมากูเอียดทำมาส่องสวยปีดอกขอตัวไปเลยมีกุ้งกระโดดตีเลยทอมยามีกูแค่ในมาสวยเท่าไรเดียวกับเปียงเปียงเต้นเต้นเป้มีเจ็บปวดเลยก็มีเจ็บแสงกูเท่าก็มีท้องไรไปเก๋ชีวิตมีอะไรสิริโอมือเดียวอารมณ์ทบีซะเจ้าเองพกนี่ไม่สวยนี่เอาสร้างกูดีมาตั้งพี่เข้มเองจะมารู้มา ฉันนึกถึงนั่นแหละที่เรามาเช่นตาบ้าบุฉันอยากเรียนรู้ปีบ้าเมย์บ้าฉันอยากเรียนเลยว่าท่าอะไรเป็นสิ่งที่อารมณ์ทุกข์เสมอเป็นยามาพิจารณาเปล่าเปล่าเปล่าบ้าเมย์ฉันใจด้วยมูเจดีช่วยให้ฉันนายกิสาพิจารณาเอามาเปลี่ยนละทอมยามีเอ็มเป็นตัวยาฮอลิมาลูกโยลูลูลาจ้าบ้าอ่อนโตทุกตัวอะไรแต่งกูอันแม่มาเทียนจ้าลายยาบารีฮะที่เนี่ยอุตคูไม่มีเทนเองมูเจดีซีอูน่ากูพิจารณาฉันก็เลยหาในเลย ที่เอาไปอธิโกลันจิลายาท้ากูเสนอลุนยากูจุลายาเจเนทเทกเนปเชตัววารีตะคุรอมเฮาลาฟูทำยาหรือเว็บเชียเมมูเจจะใจใหญ่ตัววารีมีตัวกุนียาแม่มตีชวนลูจิโอจังจารีเลยทำยามยาเกษาปิสิวีทัดตัวมีกูสุยยาตีท้าจังเชเชมาเป็นสมเด็จทุกกูชาลัยเดอสังเพียชาทัดตัวทำยาในยาตีเชเนเยกเนสุวันลาตัวแต่แทนทุกกูแลมยาในเซนเลตีเลบยันจะทำรุยกาจะใจสุดโลกเวนตัวเกเร ดูกันแต่งกายตอนแรกมูได้ใครบุกับยี่มาเลยแต่ยังในยาวดีเนี่ยผิวใสกับปองเนี่ยเละจ้าตัววารีมีกุ้งกระโดดเนี่ยทอมยามีดูอีเทนี่ดีก้าเก็บปะพี่สิริไปมาท่าทะเลพี่จ้าอามีพี่อะไรเลยเข่งเข่งจุดดีดูวินิตอมีเก่งกูแลมพี่ยอดตีไปไล่ปาร์เลยทุกสิ่งลุติยาวก้าแต่ก็มาจีสีมาพี่เวลาเกเรอาการได้มามีกุ้งกระโดดเนี่ยทอมยามในยาว มูเจดีตัวรุ่ยนี่ต้องอันนี้ทากูติดชาสวามาท้าหลายปีคงเว้นตัววารีต้องยอมสละลงทุกอย่างเนี่ยได้ใครหลายเช่นเป็นตัวเล่นนี่รู้มั้ยพี่กูว่าอีกยังได้ใครไหนมาพี่มีไอ้ยังก็ยอมเว้นตัวเกจิมเขาเจนี่กูลีลาต้องเตะปีมากูลองปีนยาพี่สนิทจะเอาเงาได้ใครเช่นพี่ไปมีกูยังก็ต้องเอาไปต้องยอมสละลงดีจะกังกูมีตัวเกจาร์เลยอ้าวเอโยจูบี้พี่ตัวเกจาร์ยาวารี
Mijogu, Tito Ketati Piri, the Dilika Leta Togere, Nigring Adodi, Tete Mimadua, Ninuga Niyama, Lule Biro Tayan Tene, Mote Taikwaka, Atainsa Nene Lutare, Tendamiani Yaukaro, the Dongi Miaku Bita like the Lo. A day come Yapama, Melomashane, Nigring Adodi, six song Niwe, Niyama Lulega Tayan Tene, Toto Mote di, Mato Liber Tauga, Gonta Lake Dine. Me out gabbing up, cheap yapi, cut in like we. Go to bed later, Tawari. Tona, Molly at Melomisha. Don't yamine, kinking to it, a peep yak up, yes, and long daughter, and other thing, Pietuanke Tawari. A tea nego mayona la umbi, Mutega, a mammatin yon labby, the rugu, get in like the mahopala. Gumute, Tot Tawari, eh? Do you blue yon ally, eh? Naikis up your day in up, yan lying, a then Dalu when Arava. Tata tabao, Josila, Diludio, Junet of Tayame, or she married Mamuze. Mutega, Jugo, you be, Tanya Tonyago, Tabane, Dona like Bari, Tona, Bodo, Jugo, Danip Seca, Eago, Sentore. Tanyani Yoga, Migondo, the Rugule, Junet Dona like be, Tosema, Yalutini, Yatamyaga, Yalan Kitabari. Nemetitemia, Migwing a Donny Pregu, Leia Pampigate, Mutego, Diwalonga, Lepia Cardwan Kitari. ဒီကိစ္စမှာကျွန်တော်တို့ခုပြောချင်ပါတယ်ပြောပါမို့ကြမင်းကဘလို့ဆန္ဒရှိလဲတ냐မြေကွင်းကတော့နေသူ့ရဲ့အဖွဲ့ကိုရွာသားတွေအားလုံးကဝိုင်းပြီးတော့ဖမ်းဆီးပေးကြတယ်လို့ပဲပြောပါအထက်သက်ဆိုင်ရာတွေကိုအနန္တနဲ့အခါမှာဒီတိုင်းပဲအစီရင်ခံပေးပါမို့ကြတာတော့တကြီးကျေးဇူးပြုပြီးတော့ကျွန်တော်ပြောသလိုသာဆောင်ရွက်ပေးပါမို့ကြတီတူတောင်းလာတော့စကားကိုသာပြောပြီးနေရာကနေထွက်သွားပါတယ်တကြီးနေ့တကွာအားလုံ
si bi ke cha di hu, atan cha re ka, miya di la yuwa ta miya di le, neme ya twa ke cha re, shua le gong te twa ke cha ba re. Tu to chi ni man gu ga, phong kwe tha chen ga ma suan saong lan cha bi, de miya da pui lung ku, pan si mi lu ma, mo je pi chao, tri ga da pi pi je bian twa ke re. Ta gu rai ga, jo zo mu gu ma lu la lu, di cha hu phong kwe tha si lu bi me, po lu po, ho lu jo su re zi ga ga shi di re, bi o pa se pao ga, ไปพบเคยเนกว่าตาจองที่ตะเดนอำมาตย์ตั้งทั่วลาเกราก้าวเนมาพากูมาตะบอมะทาวาเนอำมาตย์ยาสุราพ้องกวยลุเมียบุพากินเปตุอูมองจอกกะตามูเจโกเผียงผะวาเรอินบอลีตาเลปาตะไหนมาเลปายานอตองแยจาตวยดอมยามีกะคินคินจุยโกมูเจแทนเซลุไลปาเรกูมูเจอเมียสกาเปียวเซนโลเรอิงกูไลเกบาออดิลูคอยาเรตวยสิทธิ์แท้มาตะมิวรอมะเทมาเนนออไอลุมะเทมาบุพาพิโลตวยจินยาดาเล กูโมเจก็เจสุตินสกาติติจาจามาเปียวยาติโลเดี๋ยวเมียกิซาเนปะตะปิไอ้ดิยัดตุยกาอฉิเนรุยชุบทุยตวงเกราสกาเปียวเวมะตาเกบูเดอ๋อดาใบเมเจสุสกาเปียวบ่มะรู้บาบูจนอตะไหนตะลากุญีเกราติกิซาตั่วกาวเนมะทาบาเนหิมะหุตาเวกูโมเจยดิลาอเยจีบิอ๊อกกอตาวเนผิดตวงเกยาลากูโมเจตาคูโลเวนบิมะกุญีเกยจุยโลดุกขะละลาจีช่องเนบิไลเกบากูโมเจย จะนอนยิ้มพี่อาสิพี่อ่ะคุณรู้เจสุตินสกาจ้าอย่าละจะนอนว่าเปลี่ยนพี่รู้เจสุตินเนี่ยรู้พี่อ่ะบ้าอ๋อกูมู้เจ๋ยคิงคิงจุ๊ยดีมู้เจ๋กูมีตัวมาน้ำมาเลยในอ่ะพี่ตัวเกเรมีเก่งกูเปลี่ยนพี่อ่ะต่อค่ะอืมที่ตั้งเงี้ยค่ะใส่ใจเดมิวบาลาที่เก่งกูยูเซนในตะบอกกูสร้างนี่ละละทำมาพอเอเจนซี่ที่คู่กูมีอาชีนี่ลูกปรีเอเซนี่ละมีละโอ้อเมียเลยกูมู้เจ๋ยอ่ะที่รู้ลุงยูมีพี่ในมาบูตัว ใส่เท่มาเราเดินเราไทยตากูเราไปไล่ไปพากูมาเมียเล่นจะมาทาร์เรลูซามิวบ้าแต่มียังจะรู้อ่ะไม่มาเลยจะปูบีหรอกมายาปรีเอ็มยาเลยตัวรู้เหตุการณ์งูปีเรหันสามุเน่พ่อเวทท่าเทจาร์เลยงาที่มียามาลูเขาด้วยรักกูตัวมาลาบุสุรอน้องการที่แต่ปูบีจีมาเล่คุยเยกูเมียเล่นนี่รู้แบบเชียร์ไหมอ้าเมียเล่ที่เกี่ยวจะอยู่ตามมาละเอเมจะการรีกูเสียงสิรินางเก่าเน่กุญยี่เงี้ยตัวตาจ้าตัวเก๋เสียงก้องไหนมาละเอเมกูยอมาลูเทียนตัวมาเล่ เฮ้งาตัวปกแคบีรอพี่นี่ยามเฮาผู้พามาสู่ซาซาญาญาตรีทายาเลยแม่ลูกพี่ละแต่มีเลยประตูกูมาอีกจอมมาเลยเนี่ยเข่งเข่งจุ้ยดีมีเก่งจอมยามมีกูปลุกมาหน้ามาเลยนายดัวบ้าเป็นแต่จะพิยาใช่มีนายยาวาเรนมูเจเน่เข่งเข่งจุ้ยจะเข่งอาเดียวเนี่ยเดียวป้าดาลวานีเกจ่าต่อเลยจะคู่รอไม่ทุกขอบยอดเสียชิลาเกเรนมีเก่งจอมยามมีกะมูเจปอมาปลุกเวทบอทาทา ขึ้นขึ้นจุยกันหรอเจสุมันมีบ้าไม่ทุกขอบโยลังเนี่ยมันแซ่แซ่ไหมชีนี่นี่เปียวสูบอะไรกูมู้เจ๋อเล่ามีอะไรตั้งละอ๋อ
ခင်ခင်ကျွေးဘယ်လိုသွားကြမလို့လဲရွာလေးကိစ္စရှိလို့ထွက်လာရင်လမ်းကြောင်လို့ဝင်လာတာပါထိုင်ချောင်းလေးအဘတော်မရှိဘူးရွာလေးကိုသွားတယ်ပပင်းပေါ်တွင်၆ပေါင်တူကြီးတစ်လက်ဖြင့်အလုံးရှုံနေတော့မိုးကျဲကိုခင်ခင်ကျွေးဈေးနဲ့အားရစွာဖြင့်ဈေးနဲ့မိပါတယ်မိုးကျဲသည်ခင်ခင်ကျွေးမျက်နှာကိုကြည့်ပြီးတော့ပြောပါတယ်ခါတိုင်းဆိုရင်မျက်နှာကိုခလွေလွေထားပြီးပြောတတ်တယ်ဒီတစ်ခါတော့မျက်လုံ
กูมูเจ้าจุยเข็นตะลุมเข็นบุลูจุยฮะจะมาลูขนาดขนาดเปล่าเลยอะมูยากาอีดีอีเซนเองไอ้ลูเปล่ารอตัวที่ลูมาเข้าเปล่าดิลูนี่จะลูบ้าลูเข้าใจมั่วละกูมูเจ้ตะเกรอจุยเข็นเนี่ยมั่วละนอกตัวฉันตัวมีกว่าสุดูเมงกะลีอะยูดีอะเปล่าเลยฮะฮิมีกว่านี่นี่อะไรเข็นเข็นจุยเทนตะลุมาเข้าเปล่าจะนึกว่าเข็นจะเปล่าเลยเกจุยงามมาเปล่าบุล่ะกูมูเจ้าเข็นมาเลยลูนี่เทนตะลุมาเข้าเปล่า เข่งเข่งจุดที่เล่หมูใจจะก้าวจ้าวเจนน่าตัวเกียร์มาเลยสักครู่อยู่เป็นนาตังวาตาสุดที่จะก้าวตามไปเข่งเข่งจุดที่เล่หมูใจกูสาบีมีบุกเรก้าตามไปเจนนี่ลูมูจ้าปูบีรอเจนนี่ลูเซ่พี่ปองเกมีมาเลยหมูใจก้ารอมีติเมงกะลีอีเมนากูมาเซ่เซ่มาจีเย่เกว่าเมงกะลีเดียวเน่เนนเชนส่งเกมีเลย ทุกท่านมุ่งเฉพาะเกี่ยวกับเขาเข่งเข่งจุ่ยเน่เน้นเชนส่งนายมีเสมาทุกท่านต่ออายุขันซ่าเจมยาจะมุ่งเข้าเช่นเฉพาะมาเลยงาเข่งเข่งจุ่ยเอ๋ปอมาส่วนแรงในมุ่งเช่นนี้ละเมงลีมีเอ๋ปอมาตามมาทับปูปีรอเข่งเข่งจุ่ยเอ๋ปอมาเจ๊เข่งส่วนแรงมุ่งกับเพื่อตัวเกียร์ติกาทุกคนตัวเป็นน้ำเลยนายสวาเช่นนี้มีมาเลยมาส่งมีกาเนื้อเช่นเช่นเช่นนี้ต่อ จะเอาไปเมงลีกูมาใส่หมวนสาเกวูเข่งเข่งจุยเนจามาใส่ตัวยาไปรูปเชิดตัวมันมาตีวูจะนอจุยอุจเตปันสายเจเนจะนอเชกุลักขมามูเจเทมาเชกุยดังดีสกังกูมันยอมเลยแม่จ้าลากยาตีจ้าอาจารย์มาตีวันตาตัวเกียบารีที่นอไปมารอจ้าสิวิมยานายตัวเชติเยจ้ามาจากคณะเชิงจุยมีจารีทุกข์มังม้ามีจารีทิพย์เชเคจ้ายาบารีตุนียาตีที่ยาวเนตียาวมีสีเอากาอับยาวมาแค่ไหนจ้ารอที่ยาจุยชัวร์เลยนายที่จะเล่ที่ยาจะคูเชปวางเกียบารีชีมาตายมีกาชัวร์นอแพดจอเร
ตอนสิ่งนี้จะเต็มกูไปถึงว่าพันไม่ไหนอุศรามีอะไรบางมุลเลยที่จะเต็มกูลูเรียตอนสิ่งนี้เลยบาลีเนี่ยเสียทีไหนเบลจะอยากกูย้อนในใจเอ็มมาเข้าป่าวบุดริสันนี่เดี๋ยวมาจะกำกับงานเราไปซื้อปานาจะจาราไปที่กำกับเลยไปซื้อเลยจะเต็มกูไหมบ้ามาไม่ถูกลูเรียจ้าลูกันจะไปพิจารณาเจ้ากูรันมีอย่างพันพยามีจีเน มูซูมองดอดีอันเอาไปดอดสีตัวทว่าลางเกี่ยวไปที่กำลังจะสู้ช่วยจะเล่าด้านนี้เดี๋ยวเธอทว่าตัวเลยมองดอดเวสี่ปูบีเจ้าเขี้ยจ้าไปเลยมองดอดีดอดีก็ยาวตัวเฮ้จะเตะสูเรก้าน้ำมูซูมองดอดกว่าไม่อยากดูเรก้าจะต้องเอาเสียไปเลยไม่จังตีเรื่องเลยตีตัวจ้าไปทับไปไม่กูไม่เตะหัวจีแม่มันนี่เนี่ยงานนี้มันดุอีเดียวไม่ตัดตายยานี่นะตัดที่เชนทว่าลางเกี่ยวมองดอดก้าอัตลุจงว่าก้าเส้นข้อไล่ไปเลยตัวตัวตัวตายยันสาวแม่สาวนี่เลย จะเตะก้าเป็นสิ่งยากหนึ่งแม่ไม่ตีมองดอจะเตะก็ไล่ชาดีมาจอแน่แท้ที่ยาวเตะอันนี้พี่อาบุเป็นมีอาบ้างมีอ่างเอาจ้าลูกชาวนี้ละงาไม่แน่ด้วยเจนี่ละทีนี้ไม่แน่งาเสียงพี่เฉยไหมนี่ยังไม่รู้ว่าส่วนชาวเลทีไรเคนี่อะไรนี่ละเกี่ยวกับเจ้าจ้าชอบยานเอาจ้าวิสุทธิ์เฉย มูซูมองดอดีอีโต้จังหวะปีเดียนับยานาเกบารีจอแลดันดีทาบีดอเชี่ยวลาเกเรเชียนเฉิงด้วยที่เป็นจีที่เป็นปอมาแต่ดันคู่ดีที่เป็นบีที่เป็นคงจอลวากากูลาเกเรทุตระวัติปอบับเชี่ยวลาลงตัวจ้าจะส่งที่หาแต่เมียทับปอมาละมองดอีน่ามาจะเข้าเก่าในไลน์นี้เลย
ตัวดีมองดูกูแต่เป็นประมาณนี้เว้ยคงเอาไหนต่อเลยทุกคนยิ่งกูต้องมาทำเกะตีลูกเนี่ยชอบเป็นสิ่งกูอยากเขียนอะไรไอ้เจ้าเนี่ยวันจะอยู่ร้านนี้ตอนเราอยากเจ้าจะมองกับข้าป้าป้าจ้าหลังเกะเลยมองดูดีชอบได้กูเวลาเกะเลยทุกค่ะจะเตะจีดีเลยชอบได้ที่ไล่ลามาเลยไอ้เป็นจีจะเป็นมาไอ้ชาจะเป็นตัวคงกูไล่ไปเลย ชี้ใจด้วยมูเจดีช่างปองดูจิตแล้วเชื่อถ้าจะช่างกูทุนนี่ได้ปีวัวด้วยเต็งอาทุนนี่ต่อแต่งกับข้าใช้ใช้เป็นทับบอลนี่เลยทุกสิ่งก็ตุยใช้กูลงสอนลายตลบเชื่อตัวเลยอันนี้จะกูทุ่มจ้ามุดกูยาวลายรอมีสูเลยใช้เทมาเต็งอามาเก็บเชื่อหลังเดตีมาลู่ลู่อีตาบ่าวเป็นท่าจ้ามูเจมีลองด้วยกับเอ็งเชื่อแล้วจะไปใช้ที่เป็นจีบอกูลู่ลู่เป็นยาวตัวรอหิ ตัวอาเต็งตัวแกยังเลยเป็นจีอามาชาวเลนในตัวมอสุมองดูเป็นจีทำมาเกะจะเตจีที่กางเป็นจะเตจีกางมองดูกูคงเอาอย่างแฮมเปียนในเลวีทุกคำมูเจตีตุจิโอการงานในยามาปีถวายกูจะเพ่เพ่แล้วก็เลยพี่ตัดที่เป็นงาและในจงเพ่เปียนไรเด้จะเสร็จเทมาเป็นจะเตจีกางจะเป็นทัศน์มาเอาตัวลวกันในคงเอาลาวาเลย ตัวเจตจิตีตุบยิ้มแม่ท่าตัวมองดอยอับบอกมาจ้าเวรวยชาวตัวเกเรยิ้มยิ้มพอตัวพงในสู่จ้าลาวาเลยตัวเอ็นหน้ากูยาวชีลาตัวตัวก้ารอโมเจเจตจิตีจอดาทว่าตัวก้านิสัยยาเชียงตุบเชตัวโมเจกูสัตย์เจมปีรอได้ใครไล่ตัวเลยแต่ที่จีสวัฒน์ท่านในตัวโมเจตีเจตจิตีได้ใครมือกูเชื่อกันในสู่ช่างไล่ปีตุจีเนกังกูทุชาไล่ไปเลย ชีอูตะลงกูเคยชอบอะไรที่อาแตมอยู่ชอบอะไรกันเลยจะเตจีอีกคำดีซีซีเนี่ยเนี่ยจีมัวตัวเก็บอะไรกูลองดีจะเช่าชอบอะไรชอบตัวก้าไปเงี้ยเนี่ยจะเลยจ้าตัวอีมอสูมองตัวดีจะเลยจ้าตัวยังก้ามูเจกูใส่สูตัวมีดีเลยทุกตัวจะเตจีกูมีอะไรตัวก้ามีลมจูตัวเก็บอะไรกูจะที่จะเตจีอ่ะตัวเรียนในขมยานกูไล่ยากีราเวขมยานมันตีบุลาเฮ้มันตีบุ เชื่อคุณหรอมูเจ้เลยเชื่อพี่ตีส่งตัวเก็บบาบีมาจากมีทุนยังกูช่วยทำยาสูบจงบียาวลาจาเลยมองลงเลยปานาเลยมูเจ้ที่จะเตจิอ่ะตัวเรียนในกูโดนเอากูไล่ลากีระรู้ที่เขาเอาเท้าขาไปในเด็กกางจีแบบเช่นมาคุณตัวจะเตจิเนี่ยบาริพี่แกจะตั้งเลยสุระตัวกูเป็นมิจฉาบีรอมูเจ้ที่ดูจิโอกันอ่ะรู้จาเรามาทรมานกันเลยเดออาลงกาจะเตจิโออ้อเจ้ที่แหล่งเจนจีสวาพี่จีเย่เจนยิ่งเข้ามาเลย มูสูมองดูกันเลยตอนเรียนจะเตจิโกเซนคอเกติจ้ามาคุยมาคุยเพื่อแม่ใจเป็นพี่อยากเก็บอะไรนี่กว่าไอ้ลูกเขยอะไรกว่าแกงกังลูกบอกว่าหนูมูสูยังไม่ตีบีที่จะเตก้าไม่ได้เอาเทียมเข้าผู้ชาวตาลีกว่าเด็กขาปีเจม้ามูเจียเล่นยังเป็นลูกบ่พาไปพี่ไปกว่าที่จะเตก้าเตจิโนที่มาลาปีอ่ะตีอะไรตัวคนในนี้ไหนไม่ดูไม่ชิบูไอ้หรอกงั้นเดี๋ยวว่าขอลาไปเลยมูเจียฉันไปไล่เด้สุริยากังบอกว่าที่รู้ไว้ไม่ท้าจ้าวะ เงติโกตาพี่พี่พี่น้องจ้าตัวจ้าลูกที่เดียวกับอาลังกูพี่พี่ลีตาบ่เนี่ยพี่ไล่ไปเลยแต่มิวน้าเลยเปลี่ยนเพื่อเธอทุกการกระโดดเลยเสียแต่ตายยาตัวเกลี่ยเลยมูเจเลยปูบีรอเนเมจีตัวเกี่ยวไปเลยตัวมูเจก็รอเนเมมันอยู่ลูดูโมป้อมแม่นิเมียตาแค่แม่แม่ลูริการอตอนนี้ตัวตัวใหญ่ลายชิลาจ้าเลยทอมยามีดีมูเจก็ส่วนสารชิดอลุงเงติยาวและแข็งลาวาเลยตอนนี้มามูเจเนี่ยไม่ตามยานีรักกูไม่ตีเลยฮิ ใช่ไม่ใช่ป้อมไม่ใช่เปล่าเลยต่อมีขี้สังกาจ้าอาอาเต็นตัวเกียร์วารีทับไปไหมอเมทีตัวบีสูบีมาเจ้าเนยอเมียเซนได้มาคุยชาวบุอาสวันตัดที่ยี่ชิ้นชี้เรียดูเนสวยและแข็งเนยยาวจ้าสุรามยาจะเซนลูกเช่ามายาเมดีจียาเมดิสันชียาเมมามูเจียเอลูลูซามิวลูอเมียยองจีทารีแต่มีเนี่ยมามูเจรู้ยังเช่นงูมาคุยบุเปย์ซามิที่กิสันสุนุยเจนลูตัวคอบีบาอเมียอเมียจะกัดข้องบุเปย์ร้องอ่ะเราว่าลูกมั่วที่แลนจีเราฟูลูเลยแต่มี อเมียจะกัดข้องบุเปย์ร้องอ่ะเราว่าลูกมั่วที่แลนจีเราฟูลูเลยแต่มีอเมียพี่เราได้ด่าเราปะตรงนี้มีดีตัวมาพี่เจนติโกตาพี่เข่งเข่งจุยอีอันนามาทักขวาตาวาเลยอเมียเปียตาบงจีฮาเลยแต่มิวจีบาเวลาตัวต่อเข่งเข่งจุยมาอาการประกาศจุยกับพี่ไล่มีมาเลยเฮ้ยจะว่าจุยอยู่ไอ้ลูกเอ็มพี่ไล่เดี๋ยวเฮาล่ะเฮาเดี๋ยวกูมั่วใจในจุยอยู่ปีสามมาเลยเอ็งอาจารย์อเมียกูมั่วใจในจุยเจเนลูกพี่เลย พี่ป้ามล่ะกูใส่เทมาแต่มิวจีเบ่ป้าหูแต่มิวเล่อเมียเนี่ยจะข้ามมาเลยสักคำไม่ยอมบุลูมิเนชินใส่ยามาเวลีนี่ด่าละแบบย้อนเถอะผู้กูโก้ไปลูน่าเลยยามแม่ดามตีรอผู้ตัวพี่ยังตัวอะไรปะเอเมียลูลูลาลาในคอนี่ด่ากูจุยเล่กูมั่วใจเอ็นนามาชินีมาไปหากูรู้เนี่ยกูจะพอจุยเล่สุดเลยจะวันตาบาร์เลยที่เกี่ยวกูมันยอมเล่นเกล้าโอเคเขยรวยชิเล่เมียลูเทงเกล้า
ili akulu kunyi bido ma dwa ma me. Tapo, dwa ma li piya ma li. Kinkin jwi li piya dwa dalu. Mu jay gu shun shun sa sa bin jini lai ba li. Kinkin jwi ka engu yin piya dwa li. Na ma mu jay lai ba dwa ba li. La, ma mu jay. Tami, ame ma mu jay ni niyao te zaka piyo zi ni. Tami di niya ma dwa ni bi ba. He? Tami di ma shi ni da bap si lu li ame. Ame zaka o na thao ma gui. Tapi me, Jutin bi tisi buka, ame bioma tami duye chichengu, kwe me zaga mho bu su la be. Kinkin jwe di, mikin yi zaga gu le, malo sanai, imya di la yo bige na gu be, wanta la bibi, zaga gu na tawi anagani chwatwa to le, saite maro tine mi ba le. Ke, ma mo te, ato ale ma mo te lu be, nou ne de, zaga miam yam bio tapu gwe, ay ro bu mwun lili me biome, na taw. Hoke, ma mo te ye chengu, อดอติบาเลยตะมี้เนี่ยแท้ๆไปเห็นเลยตีตะบันตะตะซงยูอาจินาไปแล้วป้องเต็นตั้วเลยมั้ยหลุเลยยงจีเลยอดอาเลยตีตะมี้ลิติอยากแท้ก็เว้ปုံပြီးတော့ฉินနေยาราอดอมาชื่อเลยซีเซนဥษาริก็เลยทีตะมี้ลิตั่วไปเลยโอเคไอ้တော့ตะมี้ฉิเตตูก็เลยอดอตะโบจาเนี่ยตูสรแกงกุสยามชื่อบาวปี้ซ่ามาวาตีนจองตีเนี่ยเพียงหลุซีเซนไปมาวาเอ๊ะจาไปแม้ตูมาตีจาไปแม้ปีมาสกากูไม่เสร็จเพชะท้าไล่ไป ถ้าจ๋าหมูเจ๋กูตะแช่อเก้แค่กาจิไล่ไปเนี่ยลงเจ๋ส่งตัวเกเรยีเมียวหมูญาติหมูเจ๋กูล้วนหมูตัวไปตะกูตะติตะคู่คู่ชินเนติตรุต้ามีเนี่ยเอาสลองอีเมียวหมูญาติยอกจ้าตาตะอูอีนะลงตาโกพั้นซ่านายจาติอีตีกาเลยมวยอ่ะปาอะเยเจ๋ตะคู่เป็นล่ะอะโดว่าจนเนี่ยจ่วยกูเป้ซ่าเมเปียวติเดถ้าบิเมแค่นี้เปลี่ยนเนาะอะทิงอ้อตะคู่คู่เนี่ยชินิตะล่ะคะเนี่ยอะทิงอ้อเยลุไม่หอบปาบ่กวยอกูนี่ตะคู่จ้องจั่นลุ
ไม่ไปไหนดีพี่สิแต่มีอุปยามาเปลี่ยนยาบ้าบุแล้วจะเจอกันไม่ไปไหนก้าวหน้าจะขาดเลยพบเพียบเพียงไรยามะเก๋ท้าสวยน่าท้องทอมยามีดีมูเจน่ากูปูยีดูเกล้ากาดีดูเปลี่ยนไรไปเลยปัจจุบันตัวทูชามูชีตัวเลยน่าจะไม่ใช่แม้ต่อเจ้าหยามยากะป่าวเวลาเกิดดีพี่วิอาอาจจะเต็มพี่ลากี้อะไรยังลงพิวเกียบ้าเลย อาจจะเกิดสามยาดีน่าท้องยาดีตัวจ้าอาจจะช่วยยังกูเป็นมิลลิออนนี่มีเลยสิ่งที่เขาส่งมาแล้วเจ้าอยู่จีบมาเงาโตจีเจนยิ่งเคลียดีเก๋อาจจะเหยียดสนากูมามูเจก้าเป็นพี่สิบปีในเลยแม่รู้เทเน่และแกมาแกคุชเจนพี่ปีบ้าที่เกิดสาวมีรูปยานาเกย์แต่มีเน่และทัพผู้มีลาบวยอาจจะสั่งดีบ้ามากวยมิลล์มาแกมูส่วนเลยนี่เป็นรูปยาบาร์เลยอาจจะก้ารออาจจะมาไม่ได้ตัวมาบุจะน้องเส้นสาวเปล่าไหมคะเนี่ยอี ถ้าเส้นสายเต็มหน้าบ่เลยเช่นเส้นส่งพี่บุไปเลยว่ามาเลยมูเจดีตอนนี้มีกูนึกเสียบีเองเอาตัวเส้นลางเก็บไว้เช่นนี้มาทันนี่ต่อเข่งเข่งจุยก้ามูเจกูสั่งจูนี่เลยอ่ะมีอ่ะกูมูเจกูไปเรียนพี่อะไรต่อเลยทุกจะทาร์ออกมาป่าวจุยจะพอจูบไว้ทับไปแม่แล้วจะพูดกันหรอเช่นนี้เนี่ยเราสั่งมาเอาเนี่ยเช่นนี้เนี่ยสั่งเขาละไปเล่าที่สั่งยามาเลยลาไปเล่าปอแกกูต้องมาจุย กูมูเจมีนาตมิวเวอเมียปลุกสกามิวพี่อะไรรู้บ้างเลยที่สกามิวลองเนี่ยเราไม่ไปไหนบุใช่เดี๋ยวมาจะวิจารณ์เช็คการเจงเก็บอะไรมีเกณฑ์ทำยามีก้ามูเจโกตามันสกามิวแบบย้อนเกติการรอติดชาวอะไรมีเกณฑ์กูเลยมันไม่เย่มูเจโกปุ่ยเย่มายาเนี่ยมีเมียนรอเลยอ่ะช่วยทุสกามิวมีชีพหูตาพี่อะไรก้าอ่ะคุณจะเล่ามาเนี่ยน่ากัดมิวเวปามยาเซนเอาเชฟเชนิลุเลยพักเองอุโมงค์เจ้ากามิวอยู่อะไร ไม่ใช่ว่าบุปผาคุณเล่ามาอีมาตาเนี่ยเนี่ยเช่นนี้หรือเปล่าเสียตากูตากาเลดเพ่แต่เบลเลอร์เดพันเนี่ยเป็นแม่ลายจะมาอีกูยูไซอืมงั้นไม่น่าจะเล่าที่ตีตาในตลาดว่าตัวมีสิ่งใครจะกูไปรู้เล็กขยับบ้างเลยใครจะจีรีตัวกิสาจิตกูจ้าก้าวเนี่ยมาเคนิติที่คันซายาบาร์เลยมูเจเน่เข่งเข่งจุยเดี๋ยวบอกเดี๋ยวเชจิเชมิกาสวยแลนจีสวยแลนมีจาวิพเช่ ต้องเลยงั้นมาพี่สร้างไงปะมาดูเฉลี่ยเฉลี่ยแม่มาพี่ไปชี้นี่จ้าวอะไรเอ็มย่ากูมูเจกูปับย้อนอะไรตั้งเลยลูกจุยมีเราไม่พี่แล้วมาทับผู้รู้มาซะจุยเอามาย้อนรู้มาพี่ได้ละกูว่าจุยเอามาย้อนรู้มาเข้าเปล่าอ่ะจะเอากระดิบไปทารู้ว่ากูว่ากระดิบจะลงกูจำบูทารีอ่ะเช็คกูเลยจำบูทารีกูว่ามาพี่ย้อนอะไรไปไหมรู้ว่าได้เฉยใจอ่ะจะว่าจุยเอาพี่ไปยาวอะไรไหมอืมตัวพี่อะไรแม่นี่ได้ไหมกูมูเจอ่ะพอพี่ไปรู้สารมเข้
tua rame.
เดี๋ยวนี้เดียวสองชั่วโมงแค่ไหนไม่ใช่เนี่ยจ่ายได้มูเจ๋งเลยตัวมีอะไรบอกมามีตัวมาน้ำมันเลยรอบ้างที่เราคุยมีกูมาต้องยาติลูกงาตานี้ไล่จุ่ยเนี่ยที่แต่สองสิบหกสุดมันเลยรอบุงาจุ่ยอยู่ใต้ที่ไหนมันติลูอันยากูกันได้จ้าไปมาชูนายมาใช่นายพี่เนี่ยไม่ดีจริงจริงพันพันเส้นสายวันเลยตัวมีอะไรสนากูเนี่ยเบบี้เข่งเข่งจุ่ยกูเลยสองชั่วโมงแค่ไหนมาที่ยาตัวเข่งเข่งจุ่ยกันเลย ทุกคนอยากกูไล่มามเขาไม่เก่งจะกากูมีเวรมาจ้าน้าทองดูยกสว่างโซ่ไม่เก่งกันมาปีสามเลยน้าโซ่มีดูน้าโซ่มาแล้วโมเจดีจอมยามีสิ่งกูตัวกาจังตัวกูนี่กูไปว่ามีหูและแข็งลายยาวอะไรจะน้าพี่อากูนี่ว่าไหมถ้าพี่ไม่เอาปากกูรอดจะมีพี่ยาบ้าไหมจะโดนเลยเอาปากกูอแม่ได้พี่ไม่ยาวอะไรใส่ชาวบ้านมาโมเจ โมเจดีจอมยามีกูก็ที่เบบีเลบีตัวต่อตัวที่น้องทำยังไงอ่ะป้าตาแต่งงานเอาชีเรนี่ยังกูตัดสินใจทำเลยตัวฉันบุ๋มพี่เบบีที่ดรอเตรียมมาหมาลงกับป้าเอาลากูเลยไหมอ๋อเอ๋ก้าวหน้าพอกูหมาลงอะไรอัธยาบาลเลยกูตาที่ยังเทตัวมันรู้ละข้าเรนเลยที่ยังเทไปเลยถ้าพี่แม่คู่จะเข้าดรอเคยเนเน่ชี้ใจเลยไหมอ่ะป้าใช่ปุ่นีมาโซโล่พักเงี้ยป้ามาเล่นสับผู้เล่นมีอะไรอย่างติดตัวใช่มาก้าวพี่มีบาร์เลย เข่งเข่งจุ๊ยเนี่ยสามีตัวขาดด้วยเลยเฮ้กูมูเจ้เคยช่วยยามไม่เข้าละอ่ะบ้าเราจะเข้ารู้ละกูมูเจ้เอ็มีกามยาเข่งเข่งจุ๊ยดีสักครั้งกูจะมาเป็นรอเวชไลไปเลยตัวไม่ใส่เทียมาติ่งนี่ตลอดเลยเป็นอีปอลีมาตัวมาพิเศษเลยตัวป๋อพลาวจามาเลยไอ้ลูกมันมีกามูจุ๊ยได้ตัวมาจามาบุจุ๊ยตาโก้มาจุ๊ยใส่ยามมาตัวไหนเนาะอ๋อกูมูเจ้จุ๊ยยังไอ้ลูกยังเลี้ยงเนี่ยรู้ซาละลูกกูมูเจ้ตา เป็นยังกูยาวๆที่ว่าจะจีสาวมันเองกูอยากก็ฮอลลี่จีกันเลยอะไรไปไปดูกูมาลีมาทำบ้าบุเรจุยเฮ้ยมูเจดีเข่งเข่งช่วยกูคัดเจนจังเลยพัฒนาบีบาร์เลยอามาวด์ก็อามาวด์ได้ด้วยก้ามาอามาวด์ดีอามาวด์สงตาอัดวีทูดีชิวกูไปรอมาไม่ใช่ยาบุหูชิวเวตีดีแค่สามเจ้ากูสิพี่ยาดากาชิลียาลาบีเลย อีดีเอชีอีดีอันนั้นดาวมียาวดูกูมาตากาเคยทักเข้ามาเลยพากันดีจะมาอีดาวดาวมินิตอเลยน้องแซนจะมาเลยเข่งเข่งจุ๊ยดีไม่มีปอมาเชื่อจิตถูกเพียงตอเลยน้องแซนจะมียาวาเลยเอชีกูพยายามอีน้องกูทักเข้าเลยมียาวกูพยายามตองกูเล็บไปเข้ามาเลยขี้ยาพยองเล็บยาวเกาเล็บเกาเนยแต่ยาววันแต่ยาวทว่าตัวกูเล็บเพียงยาเลยมีเพียงกูเล็บจอยยาเลย ปลาตัวใหญ่ก็จำยากูช่วยพี่รอสายยาวาเลยหรือว่าตีมยากูแล้วมาเวบีรอพี่เดินตัวเกวาเลยที่รู้เนี่ยคือการจะรอเปล่าลากเลยเป็นจีมยากูทุ่นลากเลยทุกการตั้งเอาจีมยากูเลยมาจากคณะตุยยาวาเลยตู้มาแล้วเนี่ยพี่ปลาลากเกติกาจัดช่างตาตู้ใส่ใจเล่าท่าต่อสองตาตะเล็บปะพากันอ่ะมูจูตัวตะคุกูมีจีเรามาไม่เป็นยากเลยมูเจช่วยยาวลามาทุกพอบยาตาเกวาเลย จะทว่าทำไมแค่ชิลยาต่อมูจูตัวเขาต้องบีบยาชีต่อมูจูตัวพี่ไปตาเลยถ้ากังกังเราเดินในบีบีเขาลากูตาถ้ากังกังเดินแล้วพี่ยังแผ่นดีจ้ารอถ้าพาจีเล่ปะมูจูตัวสุราปอถ้าเสพไปป้ากูแรงจ้าลาระมูเจก้ามูจูตัวสุวีใส่เวนซาตัวเก็บไว้ตุ๊ดเข้ามามันยิ่งผู้เบย์ไอยังก้าเข็บเอาอย่างแต่ในบีจะพี่ยังเลี้ยงเขาไปเก้ากุยในเด้ป้าตุ้มยังรีบจบยาจ้าระมูจูตัวก็อยากเกเรเด้ ฉันเอาเลยจะทว่าทำไมเราไปชีลาบางอย่างเกเรมูจูตัวก็ชีลาจีลามูจูตัวมาเขาเยล่ะพี่นายเราไปเลยไปรู้เลยสุดหรอตาไม่ชี้เส้นทางกับเราเลยมาชีนี่เราไม่ว่าอยู่ที่ไหนอยู่ชาไรเดอันนี้จะมาอยู่ที่ไหนสุดหรอกางเกงด้วยจะเช็ดเอาวิ่งในพี่ตัววันเลยเจ้าลองตัวแต่งจิตแต่งทว่าบอกลาไปเลยเนาะอันนี้แต่งจิตคู่ดีเอากูทุจริตลาเกเรมีเพียงตีเล่ติ่งติ่งต้องขาตัววันเลยอุ้มมองเจ้าตี มูจูพิชชาไลปิโกตีไลตีเนชัดเจนไปมีเพียงบอกวิชชาไลไปถ้าจังตุยอนัวบาสักเว้ยไม่มีเก็บไปทุนียาเนตุอันเองเงะแลนีไปเลยเราต้องอยากให้อาจารย์ด้วยทุนียากูตัวจิกามีเพียงดีมีจวนทาตลุเมนันนี้จ้าบูทาติจิกาชี้เกะทาติพิเศษเช่นียากูเป่าตุเนตุจีไปเลยต้องไปแค่อันนั้นด้วยเช่นียากูอแม่มาเทนจุไลยาไปเลยมีตัวมาไม่เอาสาวเนปกาเองกูจุลาเกเลย มูจูตัวยาวสุดามาเลยรู้เช่นตุริกะมีอะไรพี่มาชินในจังตีตัวเกจาเลยต้องเวจาเลยมีไม่ยามกะมาแต่มาตอนนี้เพียอยากอยู่ยันจูซาจาเลยมีมูเจต้องในตาช่วยด้วยสนิทเพียดูสองตัวเกบาร์เลยน้องเอ็งนางมาปิวเวลูกมันเมตตาเลยกูอยากคู่เชนที่ช่วยมวยสาวสาวปีเกบาร์เลย
มูจูตัวกูนี่ยองยัดตาช่วยกันจ้าพี่สี่ยันจ้าเลยถ้ากองจะเล็บเสียลายเลยฉันถ้ากูส่งจ้าพี่ตาพานี่เอาเสียลงแต่แม่ทลายจ้าวเลยมูจูจ้าตีตุ้ยเสียมาลูเบ้เสียมีทันเลยแต่สิเล่จะเชื่อไม่ใช่ถ้าจังจะขาดยามาตาทุกจีบาร์เลยถ้าตั้งกษัตริย์ก็ขาดชาดานในตากษัตริย์จะคู่มาตาอีกทีด้วยมูจูจ้ากูอยู่หลังเกเรพากันอุ้มมองจับเป็นตีลายปะมูเจดีแรงขี้นาย ช่วงนี้ตัวเนี่ยไอ้นาเกตัวเลยจะคู่โลดตัวเนี่ยตอนเนี่ยกูยาวลากเกเรค่ะแต่เนี่ยตัวไอ้เสนาอยู่บุนี่ยังใช้ยาเลยเด้อะคู่โลดตัวของขังขี้กูจะเอาเทท่อมลากเกบุบีถ้าจังปูพี่ยอดตีทายาวาเลยตัวนี้ยังใช้ปุ่ยเนี่ยเซ่กูจะลองกูมันย้อนเลยไหมด้วยลายยาวาเลยอ่ะจบเลยที่กูวางอ่ะรวดเนี่ยจ้าคู่น้าบุกางซองเนี่ยเว่ถ้าจังใส่ชาสวนเนี่ยกูเรียกกูเวงเกบาร์เลยกูเนี่ยมันแรงมากเกินด้วย ฉันเนี่ยเป็นแกมีชีวิตเจ้าตั้งบูชาลิตรคู่กับแม่มาเต้นด้วยลายยาเลยมีเพียงแต่จะวางแค่ชีอาเป้าจะเป้ามาเย็นนี้ยามยากาเลยสิจานีบาร์เลยเฮ้เจ้าใส่เล่มเข้าปุ๊เย็นนี้ยังด้วยเย็นยังสีตัวเย็นยาดีเอาไปชีวันวันเสร็จเจ้าควรจีเรกูจะพี่จีจานเลยชินีบาร์เลยทุกจ้าจะมาเย็นยามยากาเจ้าควรจะมาเป็นมันดีบ้าอันนั้นก็เลยมุ่ยดีดีลิมูเล่นยูพี่ตัวก็ฉันเนี่ยยังมีบาร์เลยนกกาไม่ใช่ยาละเอาไปอาจารย์บอกจะทำสิ่งเด็ดตัวเกี่ยวอะไรชูชิมแพงค่ะยาตาเล่มเขาทว่าสิเกตุทองอีดีอายาตามอยู่ชาจอร์เรติเส้นเวนตัวเกี่ยงอาจารย์บอกจะทำที่ยาวตัวอะไรทุนะวสิควบเสียจะวันยาแค่อยู่กันที่ซาซานิตใจเทไม่ใช่ไม่ใช่มอชาต้องมีอะไรทุกการตุยจะกูรอมีทุกเสียตัวมันเป็นมติไลอาตุยตาเรมาเสสเสสเสเนมีซาเนทุกคนในยาตลุ ขันซาลายยาบาลีก้อนนี้มาไม่คิดเนี่ยพี่ก้ามีลงหนุ่ยพี่เอาไว้ตัวเกียร์เลยมูเจดีกูซีกูมีตู้ยาวหลามันเป็นมติดอมองให้ตลุลูน้อยเนี่ยตลุลูขันซายาบีมีเพียงพอมาเลยชาลายมีบาลอะไรไอพี่ตัวตาละไม่มองตัวตาลาเป็นมติดอจะมีมีจ้าตัวเกียร์ตีเลยมติน้าเรื่องสกับพี่แต่มีอะไรลูจ้าลาเกียร์เลยตู้ต่อไอมาไว้ไอพี่เนี่ยตีหูที่เนี่ยมีเลยน้าตัวมาตีย่าตัวก้า ง่ายมาไม่เข้าป่าละจ้าเนี่ยที่แต่งด้วยกันเลยพลอยมาด้วยเนี่ยติดชาวสาวน้าส่วนไหนพี่เนี่ยมาเตะกวยตัวแต่งยาเป็นตัวเอ็งเนี่ยดีกว่ามีเพียงชะมังมีที่เชิงกับไอพี่ตัวมันเป็นมาตีไล่กูเรียกมาเต็งมังมันเองมาเรียนในท่าพี่ก้องทางกับกูเอพี่กูแรงจีไล่ไปเลยแล้วพี่กันในพี่เว้ยเดี๋ยวนี้อยากเลี้ยงยามยากาตีเว้ยจูจามาเอากูชูซีเลียจ้าลังเกี่ยวไปเลยตัวเอ็งยังลองด้วยกัน เจ้าจังปูซาลิสิกูยาวตัวเกเรมีที่จ้าสีมาไม่ชีวิตเชนสิกูมีเงินเงาเชนในบาร์เลยแต่ยิ่งดูแลใจมาเอี้ยงกังกังวันในตลุอ้ายเงาเลยทุกชาสวาปีในบาร์เลยอาทุกทีเอ็มยังอากาปูบีดอกกาวนาเลยตุ้ดีอาทั่วกูสลวยตั้งกาจ้ากูสวยกากูว่ามาคิดใจยาบีดอเอพี่แม่กูจะเช็ดจีไลเดอันเอาเชียมชีโรนายบุหูใส่ใจยาบีมากูเพียงกูทั่วลางเกบาร์เลยเอพี่กว่ากูเอกูชูกา เจ้าสองสิ่งตัวที่พี่เนี่ยเชิงกันลางเกียร์นี่ก็ลางเลยเลยมาเตะกวยตัวสิกาพี่ตันดูกูใจยาเลยเลยงาบีละกว่าวิตัวยาวตัวก้าแต่แถมยาตีปูบีรอเทียนชาลาเลยเสมาตัวเราเวทีเป็นกวยตะคุมาเช็คกาจีไลปาเลยตุ้มยี่ลายยาตีมาแต่ทางตาตาแค่สีต่อกองลิมยาเป็นขณะกูบอกด้วยชิลียาตัวเป้าสาติติลิมยากูอัตเทเทยิปปะกาสีนังชาเลยเจ้าสีชาจ่าตะลุเป็นเช่นเชยเยชิลาเป็นเราจะมุดดีกับเชลเลตตัวแหลนในวารี ทุกตัววันลิมยาตีเจ้าขวดเทมาชี้นิยองยิมยากูขวดติดลิฟิกขกาตั้งในจารีเดียวกูจะขวดตาตั้งจารีปูมาตั้งจาวาทุกตัววันลิมยาตีนั่นเสียอุกแห่งชีจารีมีเดียวในเดียวลูดาเซนจ้าดูมยาพี่เว่ยอีตุต้องนอนจาวาเลยย้อนในจารีสกามยามาเลยติ้งเอชอบทุนในตอนอัตยามยาอันนี้เสียสองอุปมาพยาลีก็เลยกล้าลืมยูมยาพี่จารีอัตยามยาปมาเป็นชาลีแต่มยาปมาเป็น อะไรไปกูน้ำมาเลยแต่ขณะด้วยตัวที่โดนจะในยากูทวดตัวเกจารีมูจอดีอาจจะเป็นพี่เมื่อสิ่งที่สองจีก้าจะยิ่งเข้ามาเลยที่หน้ากูสิ่งตัวพยานาเกเรแล้วด้วยกางเกงยันทัศน์สิ่งกูมอจีเลยคนนั้นเซนเจเป็นมีทางเลี้ยงชินีมาเลยมูลียันรู้ที่เรื่องด้วยมีมีมอจ้อชาลัยตัวข้าชัดเจนเป็นไอพี่ตัวเกมาเลยแล้วที่ยังมาเนาะมูเจดีเคยสักเข็บยันเอง ตอนยินนายเคยอยากดูนางเกเรมอบันเจมเพียสร้างมอเตจเจมชีเส้นสายยังชิดดูโมเปลี่ยนด้วยมีดอชินี่ยองยีก้าเต้าเคียดอสวนจังเมพิลามละ
ตอนเราเดินจากตัวหูทุ่งชาติอันนี้ถึงสิ่งที่ยิ่งมีสิทธิ์ที่หูจะพูดไปเลยเห็นจากตัวยิ่งก็ตัดต่อมาก็อันนั้นก็เกิดสิ่งที่หาได้พิเศษเลยแต่สิ่งที่สาธิตจะเจอสุญญาอยากสิ่งที่หูสู้จะว่าเลยคิดก็จุลังเกตต่อเลยอันที่ก็ตัวที่เรามาทำนั่นดีที่เราเนี่ยมุกก็ชอบลาวาเลยอันที่ก็ตัวสุดที่ได้ แม่แม่เนี่ยไล่อังเป้ด้วยจังพี่เพี้ยเข้มมือมีดีแต่ตีมามาไม่เข้าใจว่าแต่แกกูเป้มาตาเราไปเลยแต่เป้เนี่ยนี่ตัวแกสามยาเป้แต่ข้าที่เอามาเพี้ยเล่จริงจริงมีเป้พี่ปอมมีไปเลยตัวต่อยันตัวพี่ปอมมีได้มาเข่งเข่งจุยมีนาฬิกาชัดเจนเป้มียังมีไปเลยส่วนแม่เชิงเลยอ่ะตัวเนี่ยนั่งลงกูเข่งเข่าทาวาเลยมีสิทธิ์ไหนตาสั่งจริงกันเลยเข่งเข่งจุยเนี่ยที่เด็ดเลยฮารอมีอ่ะด้วยทุ่ยยี่สาอุลิกูตัวมันส่งยันไหนมา ถ้าจ้าตีหลังฉันแล้วเป็นพี่ป้าสิตัวสงสารยาเราไม่ได้ไม่มีหลักการเกิดกิจสัตย์เลยเอาเมียมาตาตัวมาอุปการทำยามิกาตัวตมีอยู่ปีมามเขาเข่งเงินจุยกันเลยมูเจกูมีเมียเป็นเช่นนี้ว่าสิไม่เห็นตัวมันดูกันมูเจกูและแค่มามเขาตัวพี่เขยสลากเกียร์นี่จะว่าจุดต่อเขาชีกันที่จะกันสิตัวยาวลากเกวารีชีกันที อาจารย์ยาด้วยจีเซนีบีแต่ทุนยาด้วยนายอย่างพี่อย่างชินีบารีนายใช้ตัวไปพี่บีจะว่ารู้กันเลยแกเนี่ยมาเต้นเต้นสวาชินีจะว่าเลยเอ้ยอาวาตากันเลยกังนนท์ต่อจากคิดจะขนาดนายยังส่งพี่อะไรเด้จะเว้ยมองดูอีฉันนั่งกูลีพีก็เต้นส่งอะไรชินีนั่งกูชูใช้ระยะติดชีวิตเส้นลงกันเลยอีฉันตัวแกยาวอะไรชูมาจะเส้นใครเสกเขียบยามาเลยอีดอจีดีอดีกาดอจีเนี่ยชานามุชิบารี มิวริกาเนียเนี่ยขับป้าป้าจ้าเสียงเลยชินีบีทุกตัวอดีกาดอจีเดียปูบีรอจอดถูเลยมิวทูลีตุตรียามีบารีอาจารย์มามิวริเอามาชินีต่อชวนทุกอย่างกูแลบิดูลายาต่อเลยตัวฉันรอชวนกับยังในเกเรชินมิวมีดีจังเลยประมาณมีเพียงกูเช็ดเทมิตเกตุเลยซาเตจัดเต็มเฮาปาลังจ้าเพียงจ้าวสังเกตุ มวยตัวยันน่ะมีมติมันยันต่อแปดหน่วยยันน่ะดูกูเลยไม่ชูใช้มีบุตรที่ทายาเลยอดีตอดีตเรื่องทุยันน่ะมีกูมีชูใช้เข้มมีบารีทุกการเสด็จมามีชีอาโกชีเทลาจิงไอเชนเซียเปลี่ยนเปล่าลาจิโนกูขันซาลาเกียติตัวเองมีมีตัวเสด็จยันน่ะมีมูอันนี้ชีดีตัวก็น่าจะแทนน่าลาวาเลยทุกเซม่า จ้าดกองอีให้เขาไล่แต่ในดูแต่แทนจะคู่กับใช้คะแนนสูงยาวอ่ะล่ะโมเจดีจ้าโก้แต่เองเดี๋ยวมาเล่นยันสวาสวยเท่าไรไปตัวใหญ่ปอกูพิจารณาต่อแต่แทนจีโก้แต่แช่ช่างไรจ้ากาเล่ไปช้ามันมีไรป่ะลีโก้ตาเข้าทรวงตัวไปเลยเห็นแต่แทนดีเบสิโก้ยาวตัวมันมันตีไรป่ะเล่นไรจ้าอาการกูทำมันมีไรยาวบุแต่ที่เล่ยมันพี่เจเนโก้จีนีไปจ้าดกองมันเอาตีเลย โอเจอีสิกาตอนนี้ยังกูอยากตัวเองทุกแต่งกาตัวปอกูใช้คะแนนสูงจากเก็บยันเองถ้าจะกาแทนเอาวิญญาณเราชาตัวเก็บยันเองตัวเสดุยามีเพียงปอกูจะเป่าในจะเป่าจากเกเรที่ตัวหันดุยตัวต่ออาการกูรอดมันยังไรยาวะเบสิยาวตัวมันเป็นมันตีใช้เทมาแต่งงานมาเก็บเช็ดตัวมีปีโดนเจ้าขยันบีลาหูเย่แบบเช่นนั้นโดนเจ้าขยันเลยตัวเสดุยาคู่รู้จากเกจามาเผาตาแต่แทนกาน่าจะตัวสิกูยังมลาโร ที่ยาเราจีสวาเป็นทานียาเลยอันนี้ก็เราอดีก็ดอจิโลอาเชมิวยาวลาเดตีเวพาทูตเลยชิมชิดตัวยังอาบาลาแต่แต่งก็อันไม่มาเทนทับบอลังเกเรตุชีเตเตมาช่างเลตุเดียวอันยูตมีเตอูเบตุมาตีมันเป็นบอมาอาเชมบอมุชีตัวเลยอลาตุยส่งเตกาเชสยังกังโลนีมาเลยมูเจเนช่วยดูแลเป็นชิเลมีงาเผาอย่างงามิโลเล อ๋อเปลี่ยนไม่เนียดีเลยล่ะจีตัวมาก็สวยเด่นทางต่อลิ้นอยู่กูชอบลายปีตัวนี้กูถอดตัวเลยสาวๆก็รอตัวจะเก็บเป็นพิเศษตัวมาลุ้นเองคือรอเสียเปียงตัวหันดูเลยน้องมาลายตัวเลยตัวนี้ยาวด้วยจ้าจีตัวกูด้วยลายยาวเลยแต่ยาวยาวทางดูเลยไม่ทันไหนบุด้วยล่ะเชื่อบุจีป้าพี่ในตลาดสุราตัวตีร้องไม่น่าเชื่อใจไหมตัวมาก็สวยตัวมีสาวจะสวยทุกอ่ะ เปล่าอะไรไปเลยอันนี้ยากูพิจารณาตัวสีลาตัวมีสาวตัวมาก็สักเรื่องก็ช่วยใจไม่ยอมแม้ติดตัวเก็บไปเลยเจ้ากูยังบูระป้ากองเงินไม่ตีไรบุที่ใครมาสู้ก้ากูยังคู่รบเชื่อตัวเก็บได้บ้างไม่อาจจะเนี่ยดูดูนี่ละป้าเชนว้าวบุงาเปล่าละก็ที่เราย้ายใส่ในตระวามอยู่กูอันนี้ชื่อเรียนสูบีและขันจาระไม่อาคุยจังมวยตลกมวยไทยอะไรสุดละเชื่อบุจิวอภัยอ่ะเอ็งเรียนลิขิตมวยลากิดา อาซาอ่ะเหรอตาเซงอาเซงมาซาจะพูดจริงๆแต่มวยเนี่ยจ้าหูเดียวเดียวกับตาเซงด้วยคู่จุยเยลูอาตาด้วยตัวเกล้าทับไปแม่
Tua takkan pampirai, jangan temawa ni siapa. Cuma rotuan ni si Amir takkan siapirai. Ngah elu memang tiri lupa, kulup si tua kira saya makan mabu. Apa dia tiri tua kira nasi melupu, siu si tama mabu. Tu emetan cete tata milu tepat tarai, di jauh tapi lain lu. Ngah ne pedui, ngah siapa lagi pame? Siapa me? Hola. Tiri lupa mabu, mampir bu mampir bu. Tuh wat itu tanui, siu lupa seni dia kah, pelu siapa, lekai mabu. Biar di ni aku lupa seni dia yau lain. Jujur ni lu tak mampir, mampir macam apa? Apa yang siapa lagi dah? Dah ubi deh. Hei, hola. Tahu mea yo? Ngau tak ada apa yang siapa sekuji ni dala? Ayo sekuji mesti ni kan? Sosok dia siapa dia bibi? Tapi mea sengaja ubi deh ku saja napa? Mahu bawa? Jemaah ku lagi siapa lu ciri yang letih amalu? Hei, terus yang lu tersui sekarang dah mea ku cari ya balik. Hei, apa lu lagi lazat betina? Apa bu? Lala, tu mesti mahu cegu dan ia sedo kau tua balik. Tumati, muzik itu kau tua ya, macam aku tu lenggu tu layarai. Siangku mah, bima le, cawai acang jitu, pilih le. Siang di tema kena awen ni ba. Mian ngau di tema tetapi, holu rigu tua kau mula, ayu lulu piam le. Oh, mahau bau. Siang susu apa jauh biwe, tizi luen susu kerja biar siang lima polo. Tumaga lemah gu sukan tadi, muzik lagu baca layarai. Ku abian ku cacing pian terdua ini, muzik agak mayang terwa yang terwa ni. Tumah mesti rotokah, nau yang kambi rotai dua di. Abian jimnya tu terdi dua, bongsho gua shuloga senpi wari. Mengenai di tercari ni yama, terlahan pide. Yang saya dulu tu di, terlahan ni yaga terlahan kejar wari. Ayam yang bi, terjai tama do tumya bi. Tuh di terlahan ni yaga, terlahan do mengenai ku tu dua kejar le. Tapi shuli, bayar ni pian ada le. Oh, apa ye? Bayi mahu bau, dilu bawa. Apa rupa yo, perlu dua jam lalu le. Siapa cium lagi sana dah? Di kau di lelu ni de. Jam awal ini song bibi, dosai wen dua bintan le, biar malam solo. Hote, siapa cium masa ini monide ka? Tapi orang biar biro siapa cium ni dah, mana mesti lalu be. Eh, tadi dah ta. Di kau di udah le, tapi mian le. Ne biar nol le, ngau lagi sana me. Apa? Eh, balai tadi. Oh, papa mahu bau, tadi cium biro dua jam lalu. Terus terus awak cakap ni, lama ye boleh juga dua macam awak sih ni lo sutang bila ni. Siang siang tu, muzik tu, tu mana jauh ni nama aku dan iya mak mendo ni ada. Shuli nak canggup pian le lama ni, muzik tu le kusi tu pian pi tu ada. Hi, coba tu ye, cuma siang dia ni terus awak bila lo. Mie sekarang nama terang lo pepsi mana? Kena, perlu terus awak dah le. Apa lo nak kalah lah cakap, terus siapa boleh juga dua macam awak mana? Tengah aku syarat dua awak ni le, betul nak lo kampung cakap. Pasti lo le, betul lah cakap le surat itu jalan lo, lagi sama apa, terus awak lo ke sana mah, tapi biro saya kong cakap le, tenzi macam cakap, betul lah cakap le surat, tiada mama mahu dah, mimpi mama beti mah, tini aku, perlu saya mama nak cakap, cuma tetek di surat lo, di cema, lu saya dia awak lecet surat di lapi, terus awak cia aku cipi pisah lah, dia awak la, ni awak la surat. Alo awak mau suruh ibu, di lokasi sambil kan jangan cemari. Ada lo su, Maya, tuh tuan mampir ni, ngau kita nak pasang ni. Cuma tuh lu mampu dah. Ada lo su, Maya tuh tuan mampir ni, ngau kita nak pasang ni. Cuma tuh lu mampu dah. Tuh mesti muzik ku, mesang ni tersui tu kah jual lagi pare. Jadi tengah biar tengah tuan singa, mimi ku jalu mungkin sepi jito, amu yang mampu coba. Mana mampu lu kau tali? Shuli de, shuli mika kau, muzik. Tiup pakai sana lara le, kau ikut aku satu kuna ba, ngah tiga atau tiga, jopnya bima tiup yau lagi la. Oh, tiga atau tiga jopnya lagi ram hau la. Cuma le jauh itu kuga, cahni la, sembelu jopnya lagi la le. Sehingga tergeru tu cahle ludi apa, eri tiga atau tiga, cuma lu terus ya, perlu mampu pada senjau, tergeru jauh suci we, sehingga sih le tiup yau lagi la, jauh yang tadi mahau pu, terlalu de ane yau le, malu ama tu, jombi ke yang mabe, muzik a pih mabe ni lai pa le. Tetapi pemuka lembian lola bari, dorin tamnya tu ubi tu, lesen kan tua kejarin. Siaku kau kah mau bi cepilai jawari. Tetapi si omi tamnya, muiton tamnya tak boleh huma di ma jani yadi. Yang tu si nabi, leisha jahu doa. Tetapi bayadi cepi tamnya pun, luyau shalih, tiasi yang lain. Lida adu sihir yang le tua kiri, si tamnya di muzene juliru niti gua si tu pianan lagi bari. Ho, dah cepi tamnya pun. Teruah sih ulai siapa si senjata ini? Teruah perlu jangan tidur lagi dale. Siapa cie kuboga? Tanya aku cie biro tidur lagi jalan apa mabo? Tidai soin cecen luke biro, lai siapa rame? Tapi me ngalor di ni am pipi yang terdua yang mabe. Oh, tilo sutra terlalu menyabu le.
อภูหลังสูรุริยะนี่อาเนี่ยมาชินีลาบีเชื่อมรู้มาไม่รู้ไหนบุตรว่าเชื่อมีตัวใจชัดเจนแต่พี่จะมาเผาละแต่พี่ยิ่งเสียงพี่รู้มาจอดอ่ะงาตาบ่าวปีงามาเยี่ยจีเอกิจจะคุ้มชีเลยอย่าเอาตัวมาพี่เมย์งาไปรู้ลุ่มยาวไหนเมย์สุราไม่ตีไหนเลยชินตัวมาดีมูเจกูจะดูเอกลิจีเนี่ยมีมาเลยจะขนาดจะมาแค่เราแค่ยังเนี่ยทับพี่เมย์จะมาจูซาจีพี่เมย์ชวนที่มาขนาดสาวจะมาพี่กูอาจจะเนี่ยตัวจีแล้วเมย์ตัวที่บ้ากูรอยอมล
ongjin ongjin ne thwa la kae ja ba de kuwa na ma kae ywe a pyin bat tu ma ti ma ta chang jin ni mi de ma lan ma kan ma phyet shao twa ja daw torin da de su tru yi myan na mya ma le khat tan ni ja ba de ma nya ma ta yet set ja mi pon myo khana ku mya ka le ta ma thwa chain ja bi a khu ni pye kwen twa bi tak kha yin naw ya nai ne do do naw thal lu de su ga tru yi naw ma lai ba la ja ywe let shaw lai ya de ta taw bi ta taw shin bi thwa pa ko sha ya mi so le မိမိကကိုရေကလူဖြစ်ဖို့မဖြစ်နိုင်ပါလူစွမ်းကောင်းလေးမဟုတ်ပါယူလေးကိုပဲစိတ်ရှည်စွာပဲစောင့်နေမိလိုက်ပါတယ်အတန်ကြာမှဂူစီကိုချင်းကန်လာတော့ယူလေးကိုမြင်တွေ့လိုက်ရတယ်သူမသည်မိုးကျစီကိုရောက်ချင်းရှင်ဒီကနေသွားဖို့ဘယ်နည်းနဲ့မှမဖြစ်တော့ဘူးမဖြစ်ဘူးငါလည်းခဏလေးတောင်မစောင့်နိုင်ဘူးသွားကိုသွားမှဖြစ်မယ်လမ်းမှာအတားဆီးကိုတွေ့ရင်ရင်ဆိုင်သွားရမှာပဲရှင်သွားရင်တေလန်းကိုရွေးရတဲ့အတူတူပဲပေါ့ဒါဆိုရင်ရှင်ရဲ့ရွေးကြလေအောင်မြင်မှာမဟုတ်တော့ဘူးရှင်ရဲ့ကိစ္စဘာမှမသိပေမဲ့ကျမရဲ့စကားကိုနားမထောင်ရင်ရှင်ဒုက္ခကောင်းကောင်းရောက်လာတော့ကျင်းသေးတယ်တမလုံးမှာလူတယောက်ရဲ့အလုပ်တွေကိုစက်မလုံးနိုင်ဘူးဆိုတာရှင်းနားတယ်လားသူမရဲ့စကားကလေးနက်မှုရှိပါတယ်တကယ်တော့လေသူမပြောတာမှန်ပါတယ်ဒါဆိုရင်ငါဘာလုပ်ရမလဲရှင်တရက်လောက်တော့ဆောင်းပါဒီတရက်ကတော့သူတို့ကလိုက်ရှာကြမှာပဲမတွေ့ဘူးဆိုပြီးလက်လျှော့လိုက်မှရှင်တရက်နေထွက်ဖို့နည်းနည်းလွယ်သွားမယ်လို့ထင်တယ်ကျမအကြတိပြောင်းနေမကောင်းဘူး။တွားလိုက်အောင်မေ။အချိန်တွေကိုကြည့်ပြီးတော့ပြန်လာခဲ့မယ်။ရှင်ဒီကနေထွက်မသွားပါနဲ့။အေးပါ။သူမတည်ပြန်သွားခဲ့ပြန်နေ။မိုးကျဲသည်အပြင်းမဲ့သူတစ်ချက်လေးလာပြီးမှဂူကြီးအတွင်းမှအချိန်တွေကိုကျင်းလိုက်တယ်။အနောက်ဖက်ကိုအနေငယ်ရှိလျားတော့လေ။ဂူပိတ်ဖြစ်ပြီးဂူကိုခြုံတွေကအပေါ်ဘက်မှဖောင်းအောင်ထားတော့ကြောင်းပုံဖြတ်ထားတယ်လို့ဖြစ်နေပါတယ်။ဒါကြောင့်အတွင်းဘက်သူအနေငယ်တိုးဝင်သွားပြီးဂူနေရန်ကိုမိရာထိုင်နေမိတယ်။နိုင်မီကအိပ်ပျော်သွားခဲ့တယ်။မိမြကြားသွားခဲ့တယ်မသိ။ဟဲ့ကောင်အပြေမှာလူတွေရောက်နေကြတယ်။သူကောင်းကိုပုတ်ပြီးနားဝမှာကပြောလိုက်တယ်လို့ထင်ရတယ်။သူနိုးသွားပါတယ်။ခုထဲမှာတော်မောင်နေပြီ။အနားမှာမြေသူမှမရှိ။ပတိစိတ်ကပဲတတိပေးလိုက်တာလား။လူသားများကြားနေရတယ်။မိအောင်တည်းလည်းခုထဲကိုတစ်ချက်တစ်ချက်မှဝင်လာခဲ့တယ်။ဒါကြောင့်ဂူဝါစီတို့ရှောက်သွားလိုက်ပြီးအတော်ခက်လန်းလန်းတွင်မိတော်များကိုကင်သာသွားနေကြတော်လူတစု။မိုးဆုတ်တဲ့ထိငါ့ကိုတဲကြီးမကြီးရှာနေကြတာပါလားငါ့ကိုတွေ့ဖို့ကဒီလောက်ထိအရေးကြီးသလားလာနေကြပြီဂူကိုတင်ရမကင်းဖြစ်ပြီးဝင်လာခဲ့ကြရင်တော့တွေ့သွားကြမှာကျိန်းနေတယ်လက်တလောအချိန်နေမှာမိသူဆုံးဖြတ်ရမှမသိအရေးကြီးနေမိပါတယ်မိုးကျဲသည်နောက်ဆုံးမှာတော့ဂူအပြင်ကိုထွက်ကာခဏရှောင်နေရန်ဆုံးဖြတ်လိုက်ပါတယ်တခဏကြာတွင်ပိုက်စိတ်တိုက်ပြီးလိုက်ရှာနေကြတော့တော်ရင်သားများသည်ဂူရှိမှဖျက်သွားခဲ့ကြတယ်လွန်သွားပြီးမှဟေးမောင်ဒီထဲကိုဝင်ပြီးတော့ရှာကြည့်ကြရင်ကောင်းမယ်ထို့သူကပြောလိုက်မှာဂူကိုတတိထားမိသွားခဲ့တယ်မိတို့ကိုစီနဲ့ဂူစီတို့ရှောက်ခဲ့ကြပါတယ်ဂူလေးကိုတယောက်ပြီးတယောက်ဝင်လာခဲ့ကြတယ်အားလုံးဝင်လာခဲ့ကြတဲ့အတွက်ရန်သူကိုအထင်မသေးဝင်ပဲလက်ခံထားကြပုံရတယ်မိတို့များကိုမြောက်ကကြည့်တယ်သူတို့အားလုံးဤချီယာများနဲ့မိုးကျဲယူလေးတို့ဤချီယာများထပ်ပြီးတော့ရှုပ်ချက်ခတ်သွားခဲ့တယ်အကင်းပါလျင်ဂူလေးကိုမဝင်သေးပဲချီယာများကိုသာအရင်ရှာဖွေကြရမည်ဒီထဲကိုလည်းမရောက်ပါဘူးကွာတနေရာကိုသွားရှာကြမယ်ဟဲ့ဂူထဲမှာအလုံးပြန်ထွက်သွားခဲ့ကြတယ်မိုးကျဲကချုံတချုံကြီးအကွင်းမှာချောင်းနေတယ်သူတို့လှုပ်ရှားမှုများကိုမြင်တွေ့နေရတယ်အလုံးခဝေးဝေးကိုရောက်သွားတော့မှဂူစီတို့ပြန်လာခဲ့ပါတယ်ညလာကရှေးလျားလွန်လာပါတယ်ညဦးရံလောက်ပဲရှိအောင်မီဂူထဲမှာအေးဆိုင်ပြီးအထုပ်ထဲမှာဆောင်းပါးလေးကိုထုတ်ကချုံပြီးနေရန်ကိုထိုင်နေလိုက်ပါတော့တယ်မိုးလင်းလာခဲ့ပြီကျဲအိတ်တနုနဲ့စိတ်မချရည်တည်မှုမိုးလိမ့်မြင့်ချင်းကိုစောင့်နေကြရပါတယ်မိမိတီဂူရဲမှာအပြင်ကိုမထွက်ရဲဂူကရောက်တဲ့အထိနောက်ချောင်းကိုလက်တကြီးကြီးမိုးကျဲကိုမြင်လိုက်ရတော့အခါတော်ပါသေးရဲ့ရှင်ဒီမမရှိပါတော့မလားလို့သူတို့ကညောင်းဘလောက်ထိလိုက်ရှာနေကြတယ်အဖအအကဲဆုံးပဲရဲဘူကြီးကြောင့်အခဲမကြီးဖြစ်နေပုံရတယ်မိရရောရဲဘူကြီးကြောင့်ငါ့ကိုစိတ်မနာဘူးလားရဲဘူကြီးကတော့စိတ်ဝင်နေပြီတယောက်မဟုတ်တယောက်လိုက်ပြီးတော့ရန်ရှာနေတာကိုတက်ကိုဘသူကအနှုတ်ခံပါလဲပြန်ပြီးတိုက်ခိုက်မှာပေါ့ရှင်လူလူမျိုးနဲ့တွေ့တော့သူလည်းတေးရတာပေါ့ဘာတတ်နိုင်ပါလဲ
Nale Bibare, Nyata Swa, Yota Bare, Tumama Sa Samya Palagere, Shesani Mabo, Sale Pao. She Palari Saint Pigo Bare, Yenate, Palote, Salote, Shakutati, Salamu with Nago, Makanzaya Titole, Sale Pare. She Namega Mute Suro. Move Maribo, Gamare, and Mimare Shinirabo. She a good water landra, Binayat Cuckoo, Shabu Drag, Kate Cuckoo, Dwani Alepsiame. Gamarely, Tamaya Tapi Dara. Mute, say Malomalip Chitore, Mimi, you at Mango Tati Gilly, me too, we bend the lemmatiba, Piobi Sagago, me, Piampiro, Yote Milide. Me no mamma, Hoda, a good Yome Sagago da. Natal, the Ruan Shingo, the Dora Mammy, Bo only little Tinita Oma, Tatan, good upon a good Tatoi, and a yeshide. Eh, dog, the machine would goody be me. The canadre. Shoe lady, good being good Tatoa Piane, Tatin Lulu Pianari, the Maru Tatoa Tame. Mute di, Danny away eight or go, you like day. Tumasi male, lean in ya, palavare. Tumai no ma capido, like doagaya, lahu yellow machine, tone with the penway, thing old way, dumbo rigo, green piro, doyavare. Tony yago, lumyak lagabi. Mayang dotigo, see piro, mila yavare, lay out the hoo ne die candide. Tosin cigata and to the, lean it to palagere. Shoe lady, tetin be mute, lamago so ganga, I'll go sweet ally day. ลูกจะสู้ดีเมียยังโดนจีเน่กับบีเช่าตัวเกจารีตัวลูกกูบอกมาเลี้ยงเมียจ้าแล้วนั่นเมียปาราเกเรงั้นเราเล่าเช้าเนี่ยเดาที่กางเมอปองกางเดล่ะทริปยี่เกตล่ะสุดามตีไหนบุที่กางลูกสุยาเอาประตูสุดามีอันตีลูละไอ้ลูกกูประตูยามามีบุไลจ้าบุเลยฉันตุเลเชเน่จ้าตีตัวดูตากูบอกว่าเดี๋ยวกูจะไปพิจารณาที่จะเอาแต่ไปไล่ตางั้นเราเที่ยวเล็บเช่นไหนนะเว้ยงั้นเราบอกว่าจ้าต้องน่าจวนเอ๋ตัวอยากเปลี่ยนกูมาทริปบุอ่ะเที่ยวเปลี่ยนวัน
ดูเท่าไหร่มาเข้าผู้ฮอร์รี่แม่ยังดูจีกันเลยปองดูโคลูก้อนในนี้ยังไม่กว่าไอ้ลูกที่เท่ามาพี่จริงใช่ไหมวันเช้าจะมาละงานเราไม่เท่ามาผู้พี่แม่พี่แต่งานในเรื่องพี่พี่บอกปองกูเส้นสายนี่มาเข้าผู้เอ๊ะงานประกาศที่เท่ากูเป็นพี่รอปองในนี้ดังมือซูรีเปล่าลูกแต่ซูชิมาเข้าผู้อะคุณล่าสุดเต็มที่สิเขยพี่ มือสู้สู้ยิ่งใส่กามาตัวมาแต่เพื่อตัวแกยาวไปอินเดียดีมือยาคู่อังโดนีเอามือไต้หวันเวนไอมาเลยตุรกีเอาดีมาเลเซียจ้าบ้างเดี๋ยวในเดียวนี่ก็ลองตัวอันนี้ท่าชูเลติชัวตามยาอีสกังกูน่าสนใจมือเจ้ามาจากคณะจีนมีมาเลยจอร์แดนดูเลปีเมย์อันนี้ทั้งกันแต่เช่นนี้ทุกชาติก็ต้องยินดีกันตัวตลุจีเซียเลียชิบาร์เลย ทุกตัวมีดีมีตัวจีก็จะเช็ดตาเลยจีจ้าไปสกัดเดียวเดียวเนี่ยทุกขวาตัวแกจ้าไปเลยตัวรู้ว่าวิตัวยาวตัวจ้าเรามาเกะตัวจ้าเมย์ตัวมาถ้าไล่เส้นที่เข้าไปเลยจำรูปเช็ดตัวยาโอ้มูเจก้าแม่มาถึงแล้วไปรอสวยไล่ไปเลยกูลงนี่ก็ยังอย่างตัวแกดีพี่วิมูเจอีจิงกุนเดกูลงลาลายาวตัวอีอีเมียเหล่านี้แกเช่นดีกันไม่ใช่หรอทุกคำยังลงเจนส่งมีตัวจ้ามาเลยในยาวตาจริงๆพัฒนาใจยังก้า อธิษฐานวันหลังแกจะไปกู้จีนขวายไปเลยตัวจ้าเมย์ชีด้วยมีมาต่อจางกงจีมีก้าพวกนี้ปล่อยแกไปเลยไปช่วยจางกงจีมีดีจานในปั๊มเช่าทางตลอดที่ดีๆจีพเชนเอ๋จางกงก็เลยจะคุยกับเวทีจะไล่จ้าเลยจะมาดีที่แบบปูปีรอเมย์ฮ่าฮู้ก้ามีนี่ยาเลยจางกงจีนจะคุยจ้าในตัวป้าถ้าเป็นแม่แค่เขารอชีเลยเมย์ คุณเราคุณยิ่งจะจีจูจะมาเลยเมื่อตาคุณรู้มั้ยคุณยิ่งแกยังรวยมั่งเข้าผู้จีจูเป็นเสียมาลูกบ่าวจะมาคุณยิ่งแม่เชนิมอยู่มาไม่ตัวเองดูที่เอาปอมาไปลูกค้าที่เดชเสียมบุรีเป็นเมลสุราจะมาตีเลยจะมาทำอยู่ได้กูไม่เมียนเจมูไปเอาเชี่ยวจะมาไม่เมียนเจแข็งรูบ่าวสิ่งเขาเทมไปรอบย่อเตียวเทมไปมาเลยที่นี่เป็นลูนี่อะไรจะนอนรู้ว่าสิ่งเขาต้องนอนเจนเซียกับสาตุนี่นี่เลยเนี่ยเปลี่ยนไหนมั้งล่ะไปย่อได้บุจะมาที่เล
ตัวมาบ้างงามีโอเจสุเต็งจังทับไปรอบเยอะไปยาเสียมีเนี่ยไม่ยานี่มาบ้างจะมาเลี้ยงลูกบ้างเว้ทับไปเมื่อเช้าไปลูกเจ้าเนี่ยไปพี่พี่ที่นี่เอาไปรอมาเปียกยาละมันเข้าตัวบุ๋มไม่ยานี่ใจเนี่ยพี่ส่งตัวมาวะ เก๋ตัวเราจะมาใส่มาที่ไหนเช่นนั้นกูโอ้ตัวบาร์เราเลยตัวมาอีตัวตาตัวมีหัวตัวเจ้าแล้วพี่เต้นอะไรพี่ลาดอมีกูตีบาร์เลยตาเจ้าก็เลยใจง่ายๆจะขันไปรอทลายเก็บบาร์เลย
อาจจะขลังแรงกูยาวีเลจิมียาตัวมาดีนิยามาเป็นยากาตัวกูจีนิเซตีน่าในไม้ตัวนิยากูเส้นตัวเกษมาน่าจะเจนเลจิมิลายาชูลิสุดที่เมงลีกูมาดูยาโรบาเชนเอมาฮาตัวมีบาร์เร่โมเจดีตัวอีสจางกูมองแม่ก็ว่าจีอาเปียนเปียงปีรอเปียเปียนิบาร์เร่ ว่าจีก้ามูเจเปียเปียนิเซนจวนมาจะคงจะลืมยาเป็นเว้นบีมันมีเว้ผู้ว่าอยากจีประมาณอีสี่สัปเหร่หน้าเท่านี้มาเลยอีเปียงกูมูเจสั่งงาเสียงภาษาเสียงเก่าเนี่ยถ้าเป็นแม่ที่อยู่บ้านจังยาวลากเกตเลยสุดเลยจังกูรับพี่ว่าบุญน้อเจ้าที่เอาเทปไปตีทายาแม่กิสามัวถ้าจังเจ้าก็จะหาตีพี่รำหอบผู้ขมยาเอพี่เปียดดีกูเลยเสียงแต่งพี่ยาลูกเปียนแรงบอบยาขมยาเอทากาเลยจะต้องกูต้องเตะรำเองยาสาเกเรตากเองอ่ะที่จ้าเนี่ยตากังกู เพ่งเกล้าละมาหอบผู้เจ้าก็ช่วยสั่นด้วยกูจะเอาเมียมาเต็มเชียบผู้แล้วมาเป็นตะกุยาระตัวตากางเช่นเช่นในลู่เต็มเชียงตีส่งตัวเกียระอ๋อไอพี่เป้มาเล่นเทนีบีเพียตอนเลยในหน่วยงานเราจะเพื่อเพื่อเนจานิเซวะมูเจตีกูเรียนมาเป็นมีผู้กาว่าจีดาวเพียยินวิวจูนิเลยปาลาตอนยิ่งกาจำยากูยินวิเพียมีอชานิบาร์เลยซาจิโตว่าจีการะมูเจกูอาณาณิเลยอามนาวันเอกมียา ขมยาสานในตลาดสาวาแรงขี้กาอยู่ตาเรียบไปไล่เดอตาเจ้าด้วยมองเจ้าเรียบยาจีเทลาเกล้าสังไรสีดีเลยเก๋อันนี้ไล่ป่าวไปเจ้าเคยเสียเอาไหมเจ้าเล่ขมยาเนี่ยดูไล่เมียพี่เฮ้อันดูไล่ไม่รู้เขาละป้าจังไล่พี่รู้ว่าที่จะกาจังมูเจอันอันเต็งตัวเกียร์เลยเจ้ากาเชื่อด้วยยาตัวนี้นะเอ้ยเราขมยาจะเท่ากูพี่มาลาลูกบ้าเจ้ากาจะเอาเทปไปขี้ตัวจะจับยาอะคือเราเนี่ยป่าวยาไล่พี่ยาสิไล่สินไล่เขี้ยป่าวยา ขมยาอันนี้แน่ด้วยเนาะเจ้าจังต้องขยันมาสู้รู้ว่ากูเรียนมาทั้งหลังเกตีมาอาจจะต่อจากเมียเกลีบีนี่ยังกูคู่ทัดทิมมียาดีนี่ละเนี่ยละคุยชาวิมียาในเราเอาไปว่าจีก็รอขณะกูจีว่าพันเดล่าแล้วเช้ายามมาลีเปลี่ยนเจมิชิมูเจเน่แดนดูบีไล่ไหนมาเลยมูเจตีตัวอีขณะกูจีโอจีบีรอตั้งนานในมีบาร์เลยกูว่าจีเช้าไหนละเช้าไหนมาเลยเปล่าเจ้าจะมาสู้ยังมาเลย มูเจดีมีมีคลีนแลนซองกาอินเดียดวงชินิติวลูลูเบนติงในบาร์เลยไม่สวยคู่นี้มั้ยดรีสันต์กางกาเชียร์มูได้ใครลาเมสวยเขมีอาทิตย์แต่ตีขมามเฮาละกูว่าจีปลุกเจ้าเจ้าเจ้ามีอะไรเลยอ๋อเขมีอาดรีสันต์อยู่เจ้าเมย์มันแต่ผู้สูรุบาเจ้าพี่ก็ได้เชนาเวเจ้าเมย์มันแต่ผู้เอ๊ะตู้แต่กูแต่ลุยาเมสวยดีใจแล้วไปจีนิลุพี่มาลาบยากำมาวิจะมางินรอเมย์แต่ถ้าว่าจะกางเนี่ยมันจะมีมาชินไซน์ดุยาโรเมย์ ว่าที่จะกางกูมูเจน้ำมาเลยวะตัวกูตัวจ้าเมียยาตลูปารีชอบย้อนอีวาเลยหูตัวต่อเต็มใจเลยปะแต่ตรงตรงเนี่ยมีแดนจิโอมันย้อนเลยไม่ใจเลยใจยาวาเลยมูเจดีว่าที่จะกางกูอันนี้เองหูเทงาถ้ากูสวยทองมีลายปารีตัวต่อเลยเจ้าต้องเจ้าเคจิมยาเล่นเส้นลากเกลิตลาเลยเส้นจามียาเปียเนว่าที่กางเราอีซีสวามีแต่เนี่ยกูเล่นยูทูบยาวาเลยในพงในต่อตรงกงจิตคุยทัศน์สิโกเปียปารีมูเจมอจิลายา นิ่งเคนิ่งสั่งเกจิมยาก้าตั้งกงทัศน์สิก้าเล่นปีรอจ้าลานิจาร์เลยเชนเอตุยอทวีปีปาลาโตตระหนักกูทุตระหนักจีดีตะกูลองชูสุนิก้าตระหนักเราชีตัวอุจจีนช่างกาเลยกาปีรอแท้กูพยองแดนในบาร์เลยทุตระวาจีดีลงสวามาทว่าใจต่อตั้งเซฟชูจีเป็นเชปาร์เลย ตัวดีจอดาจีสว่าต้องกงเอากูพิเศษลานี่เลยมูเจดูสิกูเตะเตะจีเป็นพี่ลานี่เลยเฮ้ที่ตัววางกำงาเจ้าแม่จีมารู้ได้ใครบุพี่ลานี่บ้าละลาไปซื้อเลยยาที่กางจีอาทิเนียมาปูมาทาเวทเนจ้ากาตัวจวบพี่แม่จีบพี่นี่ลาเวไปลุมันลุแม่ดูดูดีใจส่องจีนี่ลาเวฮะเขมียาไปป่วยต่อมาปะมูเจดีมาเลยไม่ช่างตาเราติดเสมาถ้ากูสวยเท่าไรไปเลยที่เกี่ยเป็นต้องเสียจีกาว่าจีบพี่แม่ทานดูเลย แต่เด็กจีบีลาเร่ทุกคำมูเจก็ไม่ใช่มาต่อเราชอบมุดคือกูจะลงไหลยาเนี่ยมาบีทว่าตัวเราชอบมุดคือกูจะลงไหลไปเลยต้องใช้ผิวจีดีมูเจบีลาเนี่ยดีกว่าเมียนดูยาเร่พี่แม่ก็มูเจสิกูยังตัวอีบีลาตีมาจากขมันลิลี่ชูจีนช่างกาเล่แต่ยาสียากังนาอ๋อช่วงนี้นี่จะว่าเลยเช่นเป็นมูเจอีอันนั้นตัวยาวลาบีมูเจก็พี่กันในสูช่างไรบีถ้าก็เลเทมาเว้ยเนี่ยเราชอบอะไรอย่างนี้ต่อ ต้องใช้ผิวจีดีเช่นเพื่อเซฟจีนี่ดีเลยน่าจะภายในเนี่ยเพื่อเลี้ยงจ้าตัวไว้ตัวกูดูภาพเชลูเพียงแม่เบ้มาตีนายตัวว่ากูเนี่ยตัวกูด้วยน้องบอกกันเลยตะเกาอีช่วยมีอาชีพต่อต้องใช้ผิวยาตาเก่งกูว่าจีเล่นเนี่ยเพย์เวก้าอาปาเดียซานีมาเลยเขมย่าที่ต้องใช้ผิวยาเชิงกูไปลุตีด่าเลยบ่จะก้าเพื่อใส่ดุลูเบ้แนนแข่งเก่าเนี่ยอาซาเบมาชินายตะเลสุราตีนายตะลู
อายุขันจ้ามุ่งเนี่ยเลยไล่ชาวนาเนี่ยเฮงเฮงร้องอ่ะลูนี่นี่จีจุยเกเรมังกูซาปีเดนเอาไปมาที่ลูกพี่ลากเกเรไปตุบย้อนเกเรได้ลูเลวาลากเกเรอะคุณลูกปองเบียบ้านพี่จีพี่ลากเกเรทีว่าลาเลยเมียลูกมาเทมีบุตุบีเกเรสูบบอบยาอะคุณเลยเจ้าที่จะถวายอันนั้นกูแค่ไม่ได้ฉันรู้เรื่องถวายกรรมมาเลยตีนี่เลยเขมย่าชินีลูกตัวที่ลาบอบยามาห้องเองที่กางจีเอเลชันเนี่ยเจ้าตัวไปป่วยปีตาไปเขมย่าเอเยเชงอ่ะ ทุสานเปตีลูซูฮามาเลกูวาจีเอโอชาลอกปาเลมูเจตีเลคีตัวบอดูดูลาเกตีด้วยเซนเอาเชมาพิมพ์บีบังทุชาตัวส่วนใหญ่ชิบีปงมันแสดงกับยี่สิบห้ากองดอลูวาจีที่อย่างดีตัวจวัดทุสานเลพิเศษเกตีมเข้าปาลาที่กองที่อ่ะประตูกูมาบูมาทาเวแล้วแต่เมียกูนายยูเมสุบีเชียนซองจวนนี่นะอะคือรอตุ๊ดที่นายมาพิเศษนายบุสราติดตัวเก็บบีบอว่าจีอ่ะเป็นลูกเป็นลูกสาวกับพี่นี่มาเลยตุสานนี่บอกกับอาญาเสีย กูมั่วใจเจ้าตัวซาซาเนสซาเลยจ้าเขมย่าตัวจ้ามาเช่นนอตุลุพี่ตัวเลยท่านเองเขมย่าเต็มสาวนะคุยยังไปมาซาซาตัวอาทิตย์ตาเต็มชิลูมาบ้างซาเลนเน่บ้าเวมาซาเลพี่เดลูจ้าเปลือยยามลามตีบุเขมย่าเปลือยเกเรตายส่วนหูยี่นี่ยี่ต้องมีเกเรตัวจังเลยฮาราเตทีมยังดีเกตลามเยอะจะบ้าบุบยาเก้ามาบ้างเจ้าเลยเอ็นามิโกมีเวกยายเก้ามาตอนนี้ตอนเนี้ยมาอันแม่มาเต็มด้วยเกียร์ตัว จะลองตาตาชีลูติติลิมยาโกเปียนบีอเมียลามีบาลีมีมีเต้าเขียวตัวเช่นที่อย่างเชียงยาโกจะมาสอนเต้าเขียวจ้าเลยตัวที่ทุนยาโกอเมียนลายเจ้าจ้ามาเข้าป่าลูกอามาตาลายเจ้าต้องสอนจ้าเลยมีซาลองเจงโกเทนทาโตตบ่าวว่าจะสีดับชิเคลีอเมียนเต้าผู้ลูกอามีเข้าจ้าบ้างกูเรียกด่วนจะเอาหน้าจ้าบ้างเลยยังกะเต็มเอเคียตัวลูกอาจีดีอตาเก่งกูซาบีอุมาต้องตัวต่ออาคาตีเอไลปาเลยจะขนาดจ้าตัวที่เข้าแต่ยังกะมูเชงแต่บ่มาทับบ่ ตีอะไรไปเลยจะขนาดจ้าตัวที่เข้าแต่ยังกะมูเชงแต่บ่มาทับบ่ลากเกี่ยวไปเลยน้าเรื่อยๆแต่ยังกูจ้าหนีไม่ได้ลูกมีที่แต่ดูแลไม่ได้ลูกอาจีเข้าแต่นำเขาตัวที่เอ็บอยู่ในเสมาจะโดนชิลยาสวาเข้าปีตีน่าเย็นแต่ตัวเกี่ยวไปเลยกูจ้าหนีอย่างตีก้าตีตัวสกับพี่แต่ยังเป็นมูเจนูลาเลยน้าป้าตีสุดตัวลูกอาจีก้าเราไม่รู้เสพีโดนน้าเท่านี้เลย อายุงกูซูซี่กับติชาสวนน้าเท่านี้ทุกแต่เมียตีเปล่ากูตัวเกลี่ยเลยกูว่าจีเจ้าตีเลยแต่หนุ่ยกูน้าส่วนนี้ละจะเป็นเผาละว่าจีก็ไม่ลองดีกูมาพูดเองเตะไปเปล่าไรไปเลยเข้าเตะเปล่าไปยัดทุเรศแต่หนุ่ยเลยไม่ตีบูไอพี่ยังรีใจลูกจ้าในยาเลยแต่หนุ่ยมีลากูมู้เจไอพี่ไหนบูบยาสกับพี่ยังในจ้าแต่หนุ่ยลูกเทเน่ติดติชาหน้าท้องเสมากูรีกันละไอพี่ยังรักสุราเจ้ากันละกูรีกันลูกเทเน่เขมียาปูบีอยู่หน้าป่ากู ที่จะมาเรียกกูมูเจกูเรียนในทวักเขเรแต่หนุ่ยบาปยาตัวอเมจะไม่น่าคู่เขตีกูเรียนทวักหลังเขตีแต่เมียสุยเสี่ยงเหวินสาตัวเขียบาร์เลยเจ้าตัวเล่ามาลูกที่ยังมั่งดุยเขียบุแต่ชัวกูเรียนมาในใจกูอ้างจาระบอกงั้นมาลุ่มอยู่มาอภิญญ์กูทวักใจกูว่าจีเจ้าตัววิ่งจีจามละมาเล่าป่านนี้เจ้าจ้าลุยยันดุยในตัวบีเชื่อมบูระแค่นี้ใจยาบ่าวเมจีกันในเอซีซีเนี่ยเปลี่ยนทวักตัวใจก็ไม่เทนเอ เมื่อเที่ยวกูว่าจีเขมย่าเทนลูลุยยันดุยเลยเข้าเชมาเข้ามาเจ้าเทงอ่ะเนาะทุจามุดคือหูชินีเดียร์ลูเทนเอพาไปพี่พี่บอกยาวิ่งไปอยู่ลีลาเจงก้ามละฮับยาเจ้ามาไล่เชมูอิลีทับเสียงเลยนี่แกรบบ่เอลีอตากะกูรอเขมย่าดูทากเกมเอมูเจเลยตัวเอพิสิมยากูอยู่กะกูน่าพัสดีโตทรลากเกมาเลยฮะเนียวเจ้าไล่เกมเอไปเลยมาไล่พิสูบยา เจ้าที่เอาเทเลนี่แกลงมาพิเศษผู้พิยาปีรอเขมย่าที่เอาเทเลนี่พิเศษเปล่าอันนี้จะคือกูจ้องนางแกนี่ยาดูพิชิตนาราเปล่าพี่อาจจะมีกูรู้ยาว่าจีดีขณะกูจีอีเป้อีเป้เนี่ยมูจอนเนี่ยดูเชียนปีรอไล่ลากเกมาเลยพี่เอาไหนจีดีกูเลยด่วนเต้นเต้นสว่างเลี้ยงกูยาสีมาเลยว่าจีอาดูมีดีมาตัวจุดเด่นสกุลเนี่ยที่ขี้กูทรลากเกมาเลยอ่ะเต็มว่ากาซาอารมณ์ปาลาเลยงั้นเอาเชียวเดียวตัวนี้จะตุ่มหอบผู้ ตัวมาจะสีจีจีชิเลยไหมว่าจีเลยแล้วเทด้วยแต่ว่าเดียดตาจะนอนต้องอาตาเกณฑ์จะสู้ทุกทีกูใกล้สองลาเลยตัวด้วยยิ่งขับใหญ่ไปมาพี่แล้วมาเลยจะใกล้ปีจะใกล้ใกล้อยู่สาลาเกี่ยวอะไรสาวๆก็จ้างเงียดตีแต่เมียกูมาจ้างยาหรอวะกูแรงจังทุกคู่ลองดีใจใส่เลียชินีเลยถ้าจังใส่เทมาที่ยังเทมาพี่ก็น่าจะมีร้อยเกจจ่าลีตลาหูกูตีเอไปจิ้มหัวไปชิเลียต่อแรงกูแรงจังจีชินีตีกูดูแลใจยาวอะไร ป้าแต่เนี่ยจ้าเนี่ยลิมเล่หูตัวด้วยเพื่อสกามโยเวชาวลาเกจาร์เองมูเจตีแต่พ่อว่าในเส้นเจนต์ตัวกูจิตลมเช่นนี้มาลาหูแต่เดียววันลาเกเรทุเรศน่าเรื่อยสกามแต่เนี่ยก็วันลาเกจาร์เนี่ยในเอาสโลงที่ยอมเป็นนาเดียวจิมีลายจาร์เรทุนเอาสกามแต่เนี่ยดีดูลาลายเจตัวลายเนี่ยเพื่อเดมีดีเนี่ยก็
ထွက် လာ မှာ မသိ ဘူး နား ဆိုင် ထောင် ရင် ဆိုက် ရှောက် လာ ခဲ့ ကြ တယ် သူတို့ ထင် မိ ကြ တယ် လို့ လူ တွေ များ ရှိ နေ တသလား ဟု တန် တရား များ ဝင် လာ ခဲ့ ကြ ရ နေ တယ် ထို့ စဉ် တနည်း ကို အရောက် တွင် လူ ဝါ ကြီး လက် ထက် ရှိ အသား ခင် တန် ကြီး တိ ရုပ် တရ လွင် ထွက် သွား ပါတယ် ဟင် ကို မူ ကြီး ကျုပ် လက် ထက် အသား ခင် တန် ကို ခင်ရ ယူ ပြီး လွင် ပြစ် လိုက် သလား ဘာရဲ့ ဟာ မဟုတ် တာ ဗျာ ကျုပ် က ဘာ ဖြစ် လို့ လွင် ပြစ် ရ မှာ လဲ ဗျာ ဟင် ဟုတ် ပါရဲ့ ခင်ဗျား ခိုင် ထား တဲ့ အသား ခင် တန် ကြီး ရှိ တော့ ဘူး ဘယောက် သွား တယ်လဲ ဟာ မဟုတ် သေး ပါဘူး လက်ထက် ဆွဲ ယူ ပြီး လွင် ပြစ် လိုက် တာ ဗျာ ခင်ဗျား လက်ချက် လို့ ထင်နေ မိ တာ ဟာ မဟုတ် တာ ခင်ဗျား ပဲ ရောင် ရမ်း ပြီး တော့ လွင် ပြစ် လိုက် တာ လား ဗျာ တယောက် နဲ့ တယောက် တန် တရား ဖြစ် သွား ကြ ပါတယ် ကိုမိုးကျန် က ဒီ လို ကလေး ကလာ ကိစ္စ မျိုး ကို လုပ် မှာ မဟုတ် ဘူး ကို와 ကြီး က သူ ခုံ ခုံ မင် မင် နဲ့ စား နေ တဲ့ အစာ ကို အကြောင်း မဲ့ ကြီး လွင် ပြစ် လိုက် မှာ မဟုတ် ဘူး အပြန် လန် တွေး ရင် အပြေ ရှာ နေ ပါတယ် အသား ခင် တစိုး တန် ကြီး က မိတိ နေရာ ကို ရောက် သွား မှန် ပေ မသိ လိုက် ပါ ထူး တော် ထူး ဆန်း နေ တယ် ကိုမိုးကျန် ဒီ ကူ ကြီး ထဲ မှာ နာနာ ဘွား တွေ များ ရှိ သလား မသိ ဘူး သူတို့ က စား ကြံ လို့ ဆွဲ ယူ သွား ခဲ့ ကြ တာ များ လား မဖြစ် နိုင် လား ဗျာ တံ မျိုး တွေ မ ရှိ ပါဘူး ကျုပ် တို့ နှစ် ယောက် ထဲ က တယောက် ယောက် ရဲ့ မာ ရင် မှု ဖြစ် မှာ ပါ တခါ တလေ စိတ် လွတ် ကို လွတ် နေ ကိုကိုကို ဘာ လုပ် မိ မှန် မသိ လုံ လိုက် မိ တာ တွေ ရှိ ပါတယ် 와 ကြီး က တော့ မိုးကျဲ အဖြေ ကို ဘဝင် မ ကြ ပါ တို့ ဖြင့် ဆက် ၍ ရှောက် လာ ခဲ့ ကြ ပါတယ် ဆော့ဆော့ က တိတ်ဆိတ် သွား သော စကား ပြော တန် လို့ ဘာ လို့ လို့ များ သည် ထပ် ပြီး တော့ ထွက် ပေါ် လာ ကြ ပြန်နေ ကြား ရ ပြန် ပြီ ကို မိုးကျဲ ဒါ တည် လို့ ရှိ လိမ့် မယ် ဒီ က 와 တစ် ချိန် က လူ သွား လူ လာ တွေ ရှိ ခဲ့ ကြ လိမ့် မယ် သူတို့ ပြော ဆို နေ ခဲ့ ကြ တဲ့ စကား တန် တွေ ဟာ မပြောက် ပြတ် သွား ကြ ပဲ လေ ထဲ မှာ အောင်း နေ ကြ လိမ့် မယ် ကျုပ်တို့ ကဒီ ထဲ မှာ ရောက် နေ တော့ တန်စင် တွေ နဲ့ ရိုက် ခတ် ပြီး လှုပ် ရှား သွား ခဲ့ ကြ တာ အဲ့ ဒါ ကြောင့် စကား ပြော တန် တွေ ဟာ ပြန် ပြီး တော့ ထွက် လာ ကြ တာ နေ မှာ ပေါ့ စကား တန် တွေ ပောက် ကွဲ တန် တွေ ဟာ ပြောက် ပြတ် မ သွား ကြ ဘူး တဲ့ သူတို့ လှုပ် ရှား သွား အောင် ပြုလုပ် ပေး တဲ့ အရာ ရှိ ခဲ့ ရင် ပြန် ပြီး တော့ ထွက် ပေါ် လာ ခဲ့ ကြ တာ ပဲ တဲ့ ကျုပ် ဘောက် တွေ ထဲ မှာ ဖတ် ဖူး တယ် ခင်ဗျား က စာ အုပ် ကြီး ကို ဒါ ပေမဲ့ လောက တက် တင်ညာ ရဲ့ လိလ တွေ့ ရှိ မှု ဟာ သူ့ နေရာ နဲ့ သူ တော့ မှန် နေ မှာ ပဲ နံ လောက ဝိညာဉ် လောက ပြရ လောက ဆို တာ က လည်း တသက် ရှိ သေး တယ် ကုလူ ရဲ့ ဘုရား တရား တွေ ထဲ မှာ ပါ တယ် သိပ္ပံ က လက် ခံ ပေမဲ့ ဝိဇ္ဇာ လောက နေ က တော့ စန့်ကျင် ဘက် ဖြစ် နေ တယ် 와 ကြီး က လည်း အလား သာ စကား အရ နံ လောက ဝိညာဉ် လောက ကို လက် ခံ ထား သူ ဖြစ် ပုံ ရ တယ် ယခု သူ တို့ ပြော လိုက် ကြ သည် စကား တန် များ သည် လည်း လှိုင် တဲ့ တွင် ပက်တင် တန် ဖြစ် ပြန် လာ နေ ကြ ပါတယ် ထိုစဉ် တနေ့ရက် ကို အရောက် တွင် မိုးကျဲ လက် မှာ ကိုင် ထား သော ဖျောင်း တိုင် ကြီး မိ သည် ဟုတ် ကနေ ဆို ငြိမ်း သွား ခဲ့ ပါတယ် ဟင် ဘလို့ ဖြစ် တာ လဲ ကိုမိုးကျဲ တယောက် က မှုတ် လိုက် တယ် လို့ ပဲ တုံ မ ပြော ဘူး လား ဒါဟာ ပြရ လောက သား ရဲ့ လက် ချက် ပဲ ဖြစ် မယ် လို့ တတိ ထား ပြီး တော့ ရှောက် လာ ခဲ့ ကြ ရင် ထူး ခြား သော အတန် တချို့ က ထွက် ပေါ် လာ ခဲ့ ကြ ပြန် နေ ရှင်း တန် နဲ့ အတူ ရှေ့ တွင် လင်းကနဲ့ ထွက် ပေါ် လာ သော အလင်း ရောင် အချို့ သည် ထွက် ပေါ် လာ လိုက် ပျောက် သွား နိုင် နေ ဘာ များ လဲ တမျိုး ပြီး တမျိုး ပါ လား တဟုတ် ဟုတ် အတန် များ နဲ့ အတူ အလင်း ရောင် များ က လည်း လင်းကနဲ့ လက်ကနဲ့ တယောက် နဲ့ တယောက် စကား မ ပြော နိုင် ကြ ပဲ ဘာ မှ မသိ သော အရာ စီ ကို သာ အာယုံ ထား ပြီး စိတ် ဝင် စား နေ ကြ တယ် တို့ ရှိ က ရုတ်တရက် အချက် ချင်း ပပင်း တို့ က ရင်း ဆိုင် လိုက် ရ သည် က လေ ထဲ မှာ ယူ လျား လာ နေ ကြ သော အုံသီး လုံး ပမာဏ ရှိ မီးထောင် မီလီယံ များ ရင်း ရာ များ သည် မီးဆွေ မင်းညိုများ တက် က သူတို့ စီ ကို လာ နေ ကြ ပါတယ် တဟုတ် ဟုတ် နေ အတန် များ သည် ရင်း နှုတ် စီ က ထွက် ပေါ် လာ ခဲ့ ခြင်း ပင် ဖြစ် တယ် ထို က မီးထောင် မှာ ထွက် လာ ကြ သော အလင်း ရောင် များ သည် လင်း လိုက် မိန် လိုက် နေ ဖြစ် သွား ခဲ့ တယ် အပူ ချိန် က လည်း ဂူလိုင် ထဲ မှာ တက် လာ ခဲ့ ကြ တယ် ရင်း မီးထောင် များ ကြောင့် ပင် ဖြစ် လိမ့် မည် ထင် တယ် ဟာ မီးထောင် တွေ ဘယ် ရောက် နေ ထွက် လာ ခဲ့ ကြ တာ လဲ 와 ကြီး သည် အထိတ် တလန့် ဖြင့် online မိ ပါ တယ် အငြိမ်မနေပဲ လှောက် ရှား နေ ကြ သော မီးထောင် များ သည် သူတို့ ၏ ကို မှာ ဝင် ပြီး ဆွဲ လျင် မလွဲ တကူလုံး မီးဟုံဟုံ တောက်လောင် သွား မည် ဖြစ် တယ် မီးထောင် များ သည် အရှံ တညင်းကြီး ဖြင့် သူတို့ နှင့် နီးကပ်လာ မှ ပို့ ပြီး တော့ အတန်တွင် မီးလာ ခဲ့ ကြ တယ် 와 ကြီး သည် ရုတ် တရက် အစိတ် ခု တစ် ခု ရ သွား က အစုတ် ထဲ သို့ လေ ကို ဝါ အောင် ရှူ သွင်း လိုက် ပြီး တဖူးဖူး နဲ့ မှုတ်ထုတ် လိုက် ပါ တယ် အာအသင့်စရာ ကောင်း သည် မှာ မီးထောင် များ သည် ချက်ချင်း ငြိမ်း မသွား ပဲ အဝေးကြီး ထိ လွင့်ထွက် သွား ခဲ့ ကြ တယ် ထို့ နောက် ဟောက်ခနဲ့ နှစ် ပင်တလုံးပြီးတလုံးငိမ့်သွားခဲ့ကြလေ၏မိုးကျဲလေကြံရမရဖြစ်ကနောက်ဆုံးမှတော့ဓာတ်ကိုဆွဲထုတ်လိုက်တယ်ဝင်လာသမျှသောမီးတောင်များကိုဓာတ်နဲ့ပိုင်းခြားပြစ်လိုက်ပါတယ်ထို့အခါထူးဆန်းသောအတန်များထွက်ပေါ်လာခဲ့ကြတယ်မီးကိုရှင်နဲ့ဖြန်လိုက်သလိုထွက်ပေါ်လာသည့်အတန်များထို့အခါမီးတောင်များသည်နေရာမအဝါရောက်မီးကိုရောင်များဖြင့်တစ်ဆင့်ပြီးတစ်ဆင့်ပြောင်းလဲသွားခဲ့ကြတယ်ဒီနောက်မိန်ကြသွားကပျောက်ကွယ်သွားတယ်ရမ်းစိမ့်နဲ့လို့လို့ကန့်နဲ့လို့လို့ကြံရစ်ခဲ့တယ်တို့တော်မိတော်များမှာရောပါသွားခြင်းမရှိကြပဲတူရွေတူရွေသာလာနေကြတယ်။ဝါကြီးတီလည်းမှုတ်ကောင်းကောင်းနဲ့တဖူးဖူးမှုတ်နေရတယ်လို့မိုးကျဲတီလည်းသူ့ဤဓာတ်အစွမ်းကိုတီသွားခဲ့ပြီဖြစ်ရ။ငါဓာတ်ကမီးယိုနိုင်နဲ့မီးနိုင်ဓာတ်ကလာခဲ့ကြစမ်း။တွက်လက်သောဓာတ်ချက်များအောင်မှာမီးကြောင်များကမလာမပထုံငိမ့်သွားခဲ့ပါတယ်။ဝ
ว่าจีดีตัวมอทอลัยต์ลีมยาจามีดามยาล้วนถั่วตัวเกจ้าปีเปียวเปียตัวเกจ้าตีกูตบหัวจ้าตลุลุชินีเลยน่าจะอะไรมันมีนายตัวพี่มอหายลาเลยแต่จริงด้วยมีเอาลงตลงละตัวเย็นยานาสีตัวพี่ลาเกเลยทุกข์ค่ะอันนี้ไงมอว่าโยตัวเกบีพี่ยาลีฮะเช็ดเช็ดมาถั่วป่ะอ้อมลีเฮเก้ปุ๊ปุ๊ปอายุบีดเช็ดเตะมอทอลัยยามีดาวต้องลีลงตีตัวพี่ยาเนี่ยล้วนถั่วตัวเกบาร์เลยทุกข์ค่ะ ดูว่าจีดีมีลมยาเปียวเวลากะเป็นแหล่งแหล่งวิเลจ่าตัวเกเรมูเจตียาวเทมีลมยาเนี่ยเช่นสายด้วยเนี่ยบาร์โรเรมีเจตายมีตัวจ้ามีลมยาติดเชื้อเชนีมีกาเปียวเกตัวเรทุสันติกาตลอดปีตลอดคุยยันแปะปีรอเวลาเกจ่าต่อมีลมยาติมูเจอันหาตัวตายยามมันหาจ่าบ่เบ้ไอ้ชุดติดลีเดนมาเป็นแต่ตัวเกจ่ากะเราจังเปลี่ยนเลยวิปีตัวเกจ่าเจ็บเป้มีลมยาถ้าตัวจ่าบี แกนั่นลุลุยันใจลุลุใจเขยเลยทุกข์ใจมาหมูเจดีว่าจีสิกูปีตัวเกเรว่าจีกูว่าจีเฮ้เจ้าพ่อพี่ตัวเดียเลยเขมยังรีบเช็ดตัวละตัวว่าจีดีนี่ยามาเช็ดเช็ดเป็นท่าลางเกดีเขมยังเอาเมาเกาลูมีเสียงเราหนุ่ยเลยพี่กงจาวีเป็นอะไรท่านายเหรอใช่ป่ะเลยว่าจีดีลีกูต้องรีเจตว่าจีช่วยดูแลปีมาท่าไรป่ะเลยอ่าขณะอาบเจตัวละคือเราใช่ป่ะบีย้ายเสียงเช้าจามีบี เสบียวเช่าหลังเกจ่าวาเลยเช่นใจด้วยว่าจีขณะกูดีไม่ได้มาตามยังเลยหลังเกเรอตัวอีตาจอดเช่นด้วยเดี๋ยวมาแต่เพียงเพียงเนี่ยเพียงหลังเกบีเช่นนั้นด้วยกันเลยลีเพียงจะมีชีวิตปูปีปอบาลาตลุมูเจติเชกุตาอายุใส่ปีตัวนี้เป็นเมว่าจีเช่นนี้กูไม่ตีบ้างกูมูเจเจ้าอยากกูเดี๋ยวมาแต่มีจีเวเซนเซซาซาซาเพียงเพียงเนี่ยแล้วเจ้าอะไรปูปีรอปอบาลาเลย ห้องมาบอกยาเขมยาลีรู้จะอ้ามมอทอลัยจอบปอบ้าตัวนี้มาบอกมูเจงอาบยองว่าจีอยู่จะเช็ดจีไรยาจะคุกคุกตีท้าลายมีตลอดฮิกูว่าจีเขมยาเอกนากูจียาเนเน่จ้าตัวตลอดไปเรื่อยอันเท่าดามยาจะลุดเฉมายเอ๋ชุดตู้สุกาตู้ใบกูแลเน่เป่าไรยาฮิงาใบกาอันอาเต็นตัวกี่ยาวาเลยตู้อีเซียอู้ไปจีดีตีตาสาเป็นเชื่อจ้าตัวต่อจ้าเป็นที่ลงลีเจเน่ที่ใบจีอาคุลุเชื่อตัวกี่ยาละ เจ้าเปียเนี่ยมีเนี่ยมีอย่างไรหรอเขมย่าเอกูลงจีอาเดี๋ยวเรียกพ่อเท่าไรเถอะผู้พ่อที่เราจะพิจารณาตัวเบ้ฮอบยาจะเล่าที่มาเปียงเลยไหนมาบุเขมย่าเลยเล่าแต่ตาเบ้มูเจย์มีงานหรอว่าจีดีจะพิจารณาเนี่ยกูยิ่งจะลาตัวเบ้ตัวต่อสักสองกะเป็นแม่ตัวเกติเชนเจ้ามีลงด้วยกันจีมันแม่ทวีเบล่ะตัวต่อจอกเลยช่องลามีต่อค่ะกูมูเจย์เจ้าว่าจีดีแล้วจะจานให้ทั่วปอลาดีอาจารย์ฮัลโหลเขมย่า รู้ไหมสอนอาเต็นสียากาวนาโรตีรู้ว่าจีขณะกูดีจะแต่จ้าเส้นลากเกตีมาไอ้ยิงข้าแท้จะวันลากูชอบปาตัวเกตีทีเป็นว่าจีเลยตุกุตุตีเวลันจานเนอมีไรไปอีพี่เจ้าอยากที่ขณะกูจีโอแต่สาวทายาละตีจีลากูเสียเปลี่ยนหรือยังอะคือเราทุรุเส้นเสียจะเล่าทีกูยิ่งเสียตัวกี่ยาเลยลูกที่กูเรามาจะตัดที่จะมีมิวชินีเดียจะมาโม่ตุรุเส้นนู้ย ให้ตะกูตะที่ด้วยมอทองทารุลาเบเขมยันในไล่เขี่ยกันกลางตัวเลยเจ้าตาในแก่คือรู้จูเจจูมียาข้าใช้ยามาหมอบผู้เจจูเบียเฮาเดเขมยันตัวจีกลางตัวเลยคือรู้ยังเลตัวละยงเชียนเสียรำมือเชื่อรู้นี่นี่จีอาเขมยันจ้างรูปีเดียสูพี่เบียตัวเกวิเทมาเอียบยาว่าวาจีสุราว่าจีตีตะกูตุจีกาเจเน่เนมีบาร์เลยมาจามีแรงกูแรงเจ้าตันยากูยาวด้วยแล้วตีปูยีเจมยังลามาเลยในยันตะกูกาปูยีเป็นดีแก่ตัวเกจาร์เล เบบีโตกุยบีตัวใหญ่เลยแรงงานไม่ชีรอแล้วตีมีตัวพี่เจมยังตัวเกตเลยสุดที่กูไม่ตีนายในยาวเชียงวีตัวใหญ่ไม่ใช่นายที่เอาเช่นต่อเอาเว้นตัวลุยยาตีว่าจีตาเย็นปองแสนใจสุดเลยเทกูวิ่งวิ่งยามามเข้าป่าเจ้าที่เทอเว้นนายบูดวะกุยเสียตัวตลาดไม่ตีบาบุบยาใต้สายมือหลุดเลยเจ้ายามาเว้กูจีเดมายอกุงเงี้ยลีเดมายอมียังกัดเล่นแหละกูเลี้ยงตัวเองปกุมยาชินิตลาหูที่ยามยานาเดียวจีมีไรจาวาเลย แต่เมื่อท้าจ้าตลอดชิลันด้วยกาคุจิสิโกเป็นอุตรีปีรอตัวในใจตัวอีมีลองเทมากุจิตีน่าตัวเชิดตัวเปิดตัวทะเลสีเป็นชุลยานในเตียวเทมีวาเลยแล้วมาเป็นแมงเกจ่าตีพี่ต่อจ้าเอ็มีอายุอชูช่วยยิ้มเจมยาพี่บอกตัวเกจ่าเลตีเบล่ากูว่าสิโกไม่ยอมมีในเอาสลองกูอาการตัวอยากคุกกาชิบแปะน่าตีปีสวยอยู่ตัวตลอดคันซาลายาวาเลยชิลันด้วยกาปูปีรอมีสันตัวละลาจ่าเลยท้าจ้า กูเองก็มีตัวมีบ่อยาวตัวจามันไม่มันตีลายจ้าไปกูอีกด้วยแปดด้วยเจ้าอ๋อตีเป็นเลยในอย่างเลี้ยงอย่างตีมีตีนี่อย่างก็ทรัพย์บ่อลามันมันตีกูเองมามีตัวมาชิมันเลยวะฮาลาให้ลิ้นจีพี่นี่เลยตัวต่อเลยทุกๆชาจ้าแต่เป็นจะเป็นก็เป่าลุนี่มาเลย
but do well, Shibala. How day? Tabby make you are, shin tabby not, need a way. Toto, Naraka, Ayo, Ditiga, the Pensigo, Yadwakis Ayadri. He? Go wasi, go wasi. The room Yanajayadiga, Bogutuga, a being alma tiny day. Sosoga, to Bogugu, me mitawa, Mimi Rube, Nessi, Shantuankita, little lahu, say Tim or the music, Shetuankitari. Kumote, the Rosinzi Lamatibu. Soso am me like mebu. How day? Toto, a moment mammae, Pituankitara lavia. Namely, Nantaro, to Bogu Tisigo, say shout, Duanke Mibare. The PPN in Nila Doka, Mutema, and Ah Dentimaga, Dinla Gaya Lirati, Atama, to Bogu Titi, Dorin de Niyama, Yotubama, Mindu Gaya Dodu Bindi, Tabi Mimi that go sing I die, Wimblu Yam Yani, and Ni Ninga Nayam Yama, let Ainti get in Gedo to Mudi. Daru Yola Gizabila, E. Gone Gone, Tainta Tainta. Mute the Rosin Tigo Tibi, and Ah Dinin Mibare. Taru are the daughter that he comes out of a. Diniago Yao Lavos Ramalebu. Mele me a good long dinner. Key would tell me Dola Nigera, a cool on a good lamp of Yapi. A man yoko young like him, Hola. Da, you at the dinner, Diniago young like it, Abbe. Darling, can't talk to Yanga Bala Lupoli. Tabby met the hung out, couldn't he be getting? Nga data and tinsing go winking at Tabby. Nane Patensa Bale to da. Naya Gugu la Tidrima, tinsing, being young mafiate. Eritemanga, key shitty good on Yaga, the young Latalumu, Pitwanga Yare, Titemaga, attained that doge, Nataka, Gongsong Gong, Gongsong Dwanine, throws in Titi, Mutia, Jesus Singa to wake up your soon itema. Tobogo Titi, Mute good dinging to a tipitinia, Mutega, same Maloma Lepi, Gang of Tami Bari. Nama Yosia, Jang Shide, Missing Grega, the Yatama Lentangu Lipi, throws in Wango, can you both say Pimpia Giddy? Tabby met Sanagam B. Wangabu. Nay, and Bibari got ten that you want to eat. Aid on you said the tree, Boise would drag now a date of my ain't out happy kidding. Though I sent here, do you have was a tango, a sap you got your piano body? Tabby Minga, Mula, you had to go, Yama Cambu. The Yamanga, ha. Nay, isn't you a gong pump your bee? Do you want ten that the mass is in you? A gong bumpy kidding. Then you send it, digging it near. Pit up, she kippy, twala kidding. Eddie Tay Manga's a near. Go in, she's up, you nibby. Do one on out to another tramadwabo damanda. Tabby make nga ya yu tago. Tam yaw ami on lopuga lebi. Pago mamma sends our babu. Do as in tea is a cut out. Mote di. She name out till a lepsi lanki at bari. Why in a mega? Uke di de. Mote di. Do as in tea is a cut out. Sickness or don't look donkey at bari. Dodole. Nena mu yama. Get donkey di go tetin tain like me bari. Seniga or mammy and me de. Willa make a legal or mammy and booby me. Mingle Vepsile me. Dua, Nati Dantu Lagina go dinner cabin bow. Agara, di mabi. Negogria seca di di sura. The rotten di di Chicago Massape. Mozo in Minagota, then we thought tipit in a body. Epoli, Duba Gardino, now down with material Lusu di diabo. Now the pitan lago, mommy mabi. Tanahi, the Gurangana gulai labi, that's in the nine. Tamamo, diaga gulubi, that's in the kaima. Kuni Lutta Maha, Nashi go young labi. ပေတမဲဆိုရင်လည်းငါးကျင်းတ်ပါတယ်။ဖာကြောင့်လေးဆိုတော့တေတာရှင်နာငါအတွက်ဘဝမှာရေးမပါတော့ဘူး။ငိုးချေတဲ့တော်စင်ကြီးစကားကိုနားထောင်နေရင်ကတဖြည်းဖြည်းနဲ့အသက်ရှူတက်လာတယ်လို့ခန်းစားရမိပါတယ်။မြက်ကန်းတစ်စီမကြောက်စွတလို့တနာရာကတရားတွေကိုကြောက်ရကံမသိချာတာတတော်ဝါရီကခုတ်တတိခုဘဝခန္ဓာကိုယ်ကိုချစ်ခင်ဆုံးအနှစ်သက်ဆုံးအမျက်နှိုးဆုံးလို့ခင်မင်းတွေ့တာရစ်ပတ်ဖွင့်အောင်နေတော့တယ
ตัวเส้นจีดีทุกสกามยากูอีซีสวาพยอบีเรนเอาได้ใส่ตัวบาร์เลยมูเจตีตาชินเอมาเนตีตัววิญญาณกูแค่สารเนี่ยชีบีแต่เพียงกูอคาคาทามีบาร์เลย ทุกการอุปยงกระโหลกเนี่ยไปผิวเวซามยังเวทานตัวลุดยาวดีช่วงเล่นแมนเดดเวนซาซามยังกูเทยูกาตัวอีน่ามาชาปีบีทรัตวังเกี่ยวอะไรเก๋ๆซาจ้าซาจ้าตาลุเล็กขี้บ้านาเกจารีฮาราเล็บเชียโอเมทุกการมูเจนี่วาจิโรตีแต่ตาลุเห็นเลยยามยานี่นูมยาสันทาตัวทำไมกูอาปาริยาซาตงจามารีทุกตู้สานายเกจันดีมูเจอิสัยเทยูเดนจะส่งดียาต้องเกจซาด้วยใส่ตรงตรงชาปีตาเบียนมู งานอะไรที่มาจะจำมันได้บ้างกูเว้ยแต่หนูยาวลายมันไม่สุราตีนี่ลูกแต่มีสองนี่ได้บ้างแล้วถ้าคิดว่าจะคู่กับทัพพีดอตัวยาออกมากูเว้ยอาตาไม่อยากเกิดสาบีอ่ะสาวยาออกมาละทุกการมูเจก้าเขมงจีเสบ้าทบ้าบ้ากูตัวมาเปียมาบุไม่ช่วยเก็บบ้าบุใส่เจ้าก็เลยไม่เปียมาเก็บบ้าบุเอพี่เชียงเลยคนละบ้าตาลุตาลุตาลุ
ก็ใส่กูแต่ไหนนะฮะอภิใจตัวเอาเมียมูไปกูไปดูมาสู้สองมาเราคุยยังกูสิ่งใจอะไรไปมูใจดีตัวเซนจิกูเล่าที่กาเมียหลงที่กูไม่ทำไปเลยตัวทูเทตัวเมียยิ้มยังกาชาจันไปเราอยู่สิกาทัชจาลังเกี่ยวอะไรทุนเอาใช้จิตเงี้ยเพื่อตัวเซนจิเชื่อสังกูอุกไห้กาจะโน่ฮะตอนนั้นทูลูรู้จักมีมหัศจรรย์ปะมาแบบไรไปไม่มีเกี่ยวอะไรขึ้นหรือปะก็เลยที่อยากประมาณหิ้งช้ากา โมจุยนี่ตัวโมจัยกังวังกูตัวเซนจิกาเล็กกูจะไหนไปงาตาหมาเตี้ยมีชีบาบูประตูหมาหมาเตี้ยมีชีบาบูเฉยใจไหลจู่จังสู้กังกูตะบ่เป่าหน้าเลยจามาวะมาเลยมาตะคาร์ออกมาเสียเมย์ไปเลยตอนนั้นถั่วโมสูดาวงาตาหลุดเซนจิโนเรียมาทากิลุอามาจิมาเกดาลากุยเก๋ๆตะทีกูกูมากระโดดงาตาเอ็ดจุ่มโนะนักกูเกลียดแต่เซนปีตาวะอ้าวรอู้จังเมย์ดาวมันยังหลุดเซนจิโนเรียเกมเมย์เกลียดขนาดจุ่มมาโมสูเซนเอจอกุยเนมีเกียร์ยาตีดาวเป็นพา
ตาเล็กก็ยัดดีตาอุบยันมีบ้านเรือก็ตาทัดตัวเล็กเชิงอาซาบีสูงยิ่งต่อการเนี่ยเชิงยิ่งเข้าใจจุ้ยมีบ้านกูเลยอุบยิ่งขามาพิวเน่เขาเก๋เก๋งานเอากูไล่เข้าใจตัวเซนจิกาเนี่ยมาทำอะไรเด้ตัวนี้ยาวดีน่ามาไล่ตัวเข้าใจมาเลยแล้วที่ชาวเราเขยิบังเก๋ไต่ไข่เล่าช้ามุมยาพิวเขียตัวเลยเชิงอุบยิ่งแห้งเขยิบมุมยาดีช่วยพี่ไล่ตัวพิวกูไปตัวใจตัวเซนจิมีด่าจะจังเป็นพี่มีเทมาเลย เชิงกูเจ้ดวงมาเป็นเลยลูกที่กูจะเอาเงินตาดีเอาไปติดติดคู่กูมีดูเวลายาวอะไรเก๋ที่เธอจะเอาเงินตัวจ่ายไปหรอตัวที่ตัวเซนจีอุกเกติโกตัวจ่ายไปสุดทางไปจ่ายมาเลยทุนเราเนี่ยมาทุนหลังเกจ่ายมาเลยที่อาชีพตัวเป้ากูโมไม่มีดูกูเอพี่เอพี่ตัวเกติตบอบเองโมเจติตัวเซนจีอุตคณาจ่ายจีเนปีกูว่าวางกูเชียงเวเนว่าจีอาดาวมาเลยเวเนตัวที่นั่นลูกกูที่มาไม่ได้ไปพี่เล่เล่เชียงพี่ไอ้ยังกูกังสวาเป็นมีนายมาเลย แล้วเอาแต่แรงไม่ใช่เด็กกูว่าจีอาจารย์ใช้รถที่แรงรถไหลดาวบอกยาตัวใจยาวกูเลยมาติดดาวตัวอันวิทย์กูย่านในเดียวแค่สามปีมาเลยตัวเซนโนอีกองเชิงจ้าอีกกูแลนจ้องเดินมาเป็นเลี้ยงยาวแต่ยาวในตลาดหุ่นเทมาเลยตัวงับว่ากูเชื่อสิตัวเกเรตุงับกูส่งความไปทัดตัวเรตุตัวมาช่วยตัวยาวชาบะปีรอตัวปัวตะเข็นจะตัวเรตุจ้องยาปีบะเกษาเอาเมียงเกย์นี่เนี่ยงาตมีดูยังมีเงาลากเกษากูเอาเมียวเจ็บปากปีเม ทอมยังมีอิสระที่ตัวเองน่าเลี้ยงตัววันยาวลากี่วันเลยตัวมาก็เคยเล่นอยู่หลายเคสมาอันนี้ชอบยันตัวเคยหูนอกจากตีมาปีเก๋เขาต้องชิมเขาต้องชิมน้ำมาที่พี่ตัวเบาแค่ไหนเช้าจ้าที่ยังอัดจวนเองอันนี้กูมองที่เกตัวตัวมาตีมีมีกูเลยตัวตมีเนี่ยแบบพี่สาวรู้อยู่ตีรุ่นตัวตมีเป็นปู่เกลือตลาหูตัวมาตีสิลูกตัวตัวกูเลยมีมียาตะเคียนมีเลี้ยงตัวมาอันนี้เนี่ยจะเข้าในเช็บยาในเอาสลองป่วยเต็งใจยามีพี่ตัวต่อสู้ให้ลูกตัวก็มีพี่ย
Mimine, King Kendry, me too, poetin Tayamigo, Ganjamagata, Sompia, Bele Mihu, Tugala Drain, Tomyami Dile, Mima Yagari, Mimi Dile, Saran Seme, Swego, Yayu Bigato, Donald to Mosui, Pimu Bama, Lepsi Sina Bigali, Gandiaga, the Mutapo, Bionlega, Bionle Donai Mari. Watigara Mozelo, Biba, Dodole, Uke Tisica, Aya, don't want to be a Miala Guda, Shesami and Dure. Mimigale Watigo Bibiachin Zim Shiva, Tose Gulan Sound the Niago Yaldre. A layout did the Pipine, made out to Agivari, now do a mouth, Basu Pama, Mammy and Tayarova. Mimi Lawago, Tom Pido Tilly and Pim, Mammy and Tayar do a tene. Palupia Toyara Lego Mute, Pama Mammy Yarovu. Ebia, Namlin as Yabe, Sashoba, a tinny of Pibabu. Tilulobia, let's in with Watame. Gone, Gumute, Lutin Mapuena and Wabupo. Let way be, let in so kind Tazavare. The cardian, Gunny and go when time is are. Ha, she said to Lumia Robu, they may be. Maho devu guadi, Langa guidora, don't like a leo with Samire, Nava go guid, Nava go guidavare. The cabin Langa guidore, the lune cake yago, don't drink a yabby, Kayin swan shall langa zaya, the neago a yaw dre. Pardon the lebia gumute, but devu, don't do jovaga to lagate at them, eh? Amadege, the who named me them yaga, trouble like a valley, lead tight like the lumuba. Did I then divia, the top in temple make gumute? How day? Tea like you lanzi emma, belly a lap your time marley, a piena maru. The game of ya, lead tight lana. Mio nice yawe, a piena lazy sound to cuga, lend on my beer when I get on yala gumute. Paloma dunk and halumiarau, go long tea up my navy, mute, come yago. A do do webia, no gunny, don't that lumu shinaby. Throwing out a good lomiadi, now gunny, don't bonny, don't li aza, till you type at one gayabari.
เลี้ยบปุ๋ยเราจังหลังเกเรทุเรียนอาการตอนเลี้ยงจิตลงดีน้ำมันในยุ้ยอารมณ์ยังเนี่ยสั่งทุ่ทลายยาที่เราไม่ตีมีมาลุจจ่าตัวบีไม่เอาเงินเพียงก้าป้าตัวเกจาวาเร่เนี่ยเอาสโลอีกขนาดกูดีตัวเองอาการกูยังไม่ก้าลีเดียมาลุ่มเบียวตัวเกจาเร่เชื่อเรื่องเล่าเนี่ยสาวดียามียาเอาเพื่อตัวเกจาวาเร่น้าเรามาเลยจะหูหูที่ยูยูเนี่ยอมยินดีจ่าตอนลีเดียมียาหูเบจานี่ยาเร่ลุ่มเบียนตอนเชิงก้ามาตีบูตีนี่จ่าเร่ กูเนี่ยเนี่ยตาเป็นสาวมีใจอาการทรงตีแบบเว้นตัวไหนใจตัวเลยกางกางทางมาสว่าป้ามาพี่ลิซี่จังก้าตัวกูมีอาสักไงอ่ะเตะสาวตัวไปเลยมีที่เนี่ยที่ไล่ป้าตัวยาเลยมันตีบ้างตัวกะลิจ่าตีที่ป้าตัวนี่จ่าเจ้ทัวเชนที่อัตเตอร์เนี่ยกูมีเนี่ยจ่าตีเลยที่เอาเนี่ยที่เอาเลยแล้วด้วยเพียงตัวกิจจาวาเลยอีตัวพี่ตัวเนี่ยยาวมามีเพียงพอกูจะพ่อพงเนี่ยจะจ่าตัวเกี่ยวอะไรเอ้าเสียงกลางลาวาเลย เชียงเปลี่ยนสวามีจ้าตัวเกจจาเจมเขาเนี่ยตาสวามีจ้าตัวเกจเจมเขาตัวตัวมีเพียงเท่ามาลิงอาเป็นเหล่ากาลเล่นตัวเกจจาเลยมูเจนิวาจิโดดีเตปีรอมักว่าวิจ้าจ้าตัวเราเล็บชายดูเบเนี่ยเอาสลองทรีจีสวัสดิ์เกจจาตุมยามูมีเพียงเท่ามาลูเลปีรอทลายจาเลยจุดจุดดูเป็นอย่างนี้ชาลาเลยว่าจีก้าที่ตั้งเป็นมีลายดีมูเจติเลนี่ยาปวงเจงกูเช่นลิลามีลายจ้อฮิ อธิการดอจิเบนดีลูซามาวิลล์ที่เข้าตัวนิยามะมิมินิทายตัวนิยาเสดุยาวลังเกติดว่าเซนซาวิมยานายอาพิจตัวเกียร์เลยแล้วขี้มามีตัวมาเป็นทุกข์ที่สามารถแข่งชาลายาวะอีลูบะเคโกเชลล่าชีปีรอตัวเกียร์เลยแล้วมาอันยี่ปองส่งจงดุเกียร์เลยตีด้วยในกุเลเจงเจงยาวเคียร์เลยจะคู่มิมินิยาเรตาวยาวลังเกลอตัวร้องหน้าต่อเชิงกาละจวยมาเป็นตัวเซนจีอุเกติ สิ่งนั้นไม่ต่างกับตั้งที่กาจีมาลาบาร์เองถ้าที่กาต่อจีเบกูว่าจีเจ้าหนี้เดียร์มีที่ลาจวนเนี่ยมุ่ยรอบุเฮ้ยเฮาล่ะอาเป็นเสียเปียบจ้าไปรู้เจ้าที่เนียที่ยังหลังเกียร์ตะเลมตีบุถ้าบ่าวที่ฮัจิเย่รู้ว่าเช้ากาลูรีไล่มันมีในลาอองเปียบจ้าเปียบยาใหญ่หนอไปตุ้มว่าอยู่ในเสียดำชีบุเก๋กูว่าจีขี้น่าเหงาไล่เก๋ชอบมาที่เอเดนที่เอเดนที่น่าพิโรมาเนียกูเปลี่ยนใจเปียบบ่อยจ้ามันน่ารักว่าบุเปียบจ้ากูตาขี้มีกา
Tane, Nui Queen to a lonely good are you tala be. Away San at Guayaka, I go be like Bari. Jesu Baribia, don't be right in a trippy, but I give Macamasi, Laleba Ome. Sessa la give a goati. Don't set the young day car. Gay goati, Holy Land I Dava, Lama let only Palitri Shile, Dama be dot like to have of ya. Gama be good mute, came out to not miss you gone to Ubame, who looks on Rikiara, Pinoma me Baubia. Mati di Mote go no sepito, Tatua Bari. Mote di Lejabasigo, Ti Ule like Bari. Then they be seaway and Dab Yabi, K to a Kedi dra, Pagay go me do Piamjo Yamini, Dabi Mimi Maomi get ok dra, no jassi can get do Domia Migago, me do Pio Suli Omini. King King Judy who thought, Chicken, Sulan, Demapoya, Gaudi, Mimitoligo, Bansanya Yitra, the Mount Jagibari, Mimi Nauta, the Tiata Miakili, Chikula Suli, Melula, at the Miap Chikibi, Mimi Dile, Ma a Wizina Yena, that there be a Maluna sitter, saying, Do be love, baby. The Bema, say go online to be. Maloka, money, Eddie Dra, Maguna Titude, Jinette, Nga Sana Semi, as we go Yayu Lude, Mosu Dono Tulu, Lusama Hopuhi. Mujhe di nao ma aapadiya, juicho lai liya. Adiga dot kulo, tutwa ka, tutwa da la hupe, timme lai ya baro di. Pritam ya ashi, salabiyo le, nai me story chane gaani, luwa sanje, wutu salangang liriku, tinsa biyo maap shita chao, pritam ya alunga uyo aapi na sanja baon shi.